ជាមុនទៀតសូមជម្រាបសួរទៀតបាទបាទជម្រាបសួរលោកធីមឡតបាទជម្រាបសួរសាធមីលោកលីគៀបាទបាទហើយខ្ញុំបាទហើយថ្ងៃនេះមានកិត្តិយសជាថ្មីម្ដងទៀតបានលោកស្ម័គ្រចិត្តចូលរួមធ្វើជាវគ្គខ្មែរក៏ដូចជាជួយបោះស្រាយបំភ្លឺតកតងទៅនឹងប្រធានបទដ៏សំខាន់នៅក្នុងរាត្រីនេះបាទលោកវណ្ណរិនមុននឹងយើងចូលដល់ប្រធានបទខ្ញុំបាទក៏សូមអនុញ្ញាតពីលោកព្រមទាំងបងប្អូនប្រិយមិត្តដែលស្ដាប់ផងដែរតើចាប់តាំងពីថ្ងៃដែលយើងបែកគ្នារហូតមកដល់ថ្ងៃនេះលោកព្រមទាំងក្រុមគ្រួសាររបស់លោកមានសុខទុក្ខក៏ដូចជាមានសុខភាពអមារភាពយ៉ាងដូចម្ដេចដែរហើយតកតងទៅនឹងអាកាសធាតុនោះនៅក្នុងស្រុកក៏ដូចជាក្នុងតំបន់ដែលលោករស់នៅបច្ចុប្បន្នភាពនេះតើមានការប្រែប្រួលបំរួលបំរែក្តៅរងាយ៉ាងដូចម្ដេចខ្លះលោកអាចរៀបរាប់ប្រាប់ចែកជូនទៅដល់បងប្អូនប្រិយមិត្តដែលស្ដាប់បន្តិចបានទេទានសុខគ្រប់ជើញបាទអរគុណលោកគឹមឡតបាទសួស្ដីថ្មីខ្ញុំបាទគុណវណ្ណនរិនទីក្រុងម៉ុងរ៉េអាលខេត្តកេបិចប្រទេសកាណាដាដែរបាទបាទចំពោះខ្ញុំនឹងគ្រួសារសុខសប្បាយជាធម្មតាទេបាទរស់នៅវ័យទៀងចូលចាស់តិចហើយក៏តែមិនអីទេនៅតស៊ូបានបាទហើយអាកាសធាតុត្រជាក់ក្តៅត្រជាក់ក្តៅបាទចាប់ត្រជាក់ហើយនៅកាណាដានៅម៉ុងរ៉េអាលនេះយកទៅយកការដក8ដក9នេះដែរណាបាទក៏តែមិនទាន់ជាជាប្រហែលទេមិនទាន់រំខានទាន់មានធ្លាក់តកអត់ឃើញគេខាងពួកអាដេតាគេហៅអាដេតាខាងកាលការីគេមានធ្លាក់តកហើយទៅនិយាយខាងពួកបងប្អូននៅរស់នៅកាលការីនេះគេធ្លាក់តកផងដែរយើងនៅទីក្រុងម៉ុងរ៉េអាលនេះអាមិនទាន់ធ្លាក់តកទេបាទហ្នឹងហើយសុខសប្បាយជាធម្មតាទេបាទអរគុណបាទបាទអរគុណលោកវណ្ណរិនបានឆ្លើយតបនៅសំណួររបស់ខ្ញុំបាទចោតសួរតកតងទៅនឹងសុខមារភាពក៏ដូចជាអាកាសធាតុរស់នៅក្នុងស្រុកក៏ដូចជាក្នុងតំបន់ក្នុងរដ្ឋដែលលោករស់ក្នុងបច្ចុប្បន្នភាពនេះមានការប្រែប្រួលដែរតែมันត្រជាក់ដល់មានតកដល់ឡើយនោះទេហើយឃើញថាដំណឹងព័ត៌មាននេះគឺល្អអញ្ចឹងបងប្អូនខ្មែរដែលគាត់បានកំពុងតែស្ដាប់នេះបាទដឹងច្បាស់ថាពួកយើងទាំង3រូបបាននៅក្នុងតំបន់ក្នុងកន្លែងខុសៗគ្នាអញ្ចឹងជាចំណែកមួយគឺថាជួយផ្ដល់ជាដំណឹងនឹងព័ត៌មានថាអាកាសធាតុខុសគ្នាបែបហ្នឹងអញ្ចឹងឥឡូវពេលនេះខ្ញុំបាទក្រសួងបំពេញចំណាប់អារម្មណ៍បងប្អូនប្រិយមិត្តអ្នកស្ដាប់មកជួបវគ្គក្មេនកិត្តិយសរបស់យើងម្នាក់ទៀតគឺលោករីគីដែលជាអនុដែលជាលេខារបស់បកគណៈបច្ចុប្បន្នជាតិប្រចាំនៅក្រៅប្រទេសប្រចាំនៅសហរដ្ឋអាមេរិកហើយលោកកម្រមានឱកាសបានមកជួបឬក៏បានមកចូលរួមធ្វើជាវគ្គក្មេនរបស់ខ្ញុំបាទណាហើយជាឱកាសជាកិត្តិយសមួយដ៏ល្អខ្លាំងណាស់សម្រាប់លោកខ្ញុំបាទហើយថ្ងៃនេះខ្ញុំបាទមានសេចក្តីត្រេកអរយ៉ាងខ្លាំងអញ្ចឹងខ្ញុំបាទសូមសួរលោករីគីដូចគ្នាផងដែរជម្រាបសួរលោករីគីចាស់ថ្មីម្ដងទៀតទៀតបាទជម្រាបសួរលោកទំលត់ហើយជម្រាបសួរដល់បងប្អូនជុំជាតិពីចម្ងាយនិងក៏សូមធ្វើគារវកិច្ចចំពោះប្រធានរដ្ឋាភិបាលគ្រប់អង្គដែលកំពុងតែតាមដាន Facebook សៀរភីអមេរិកផ្សព្វផ្សាយថ្ងៃនេះទោះបីមិនទាន់បានមើលក្តីក៏យើងស្វាយបង្គំជម្រាបសួរហើយព្រោះខ្លាចរសាយឡើងចុចទៅឃើញអីហ្នឹងបាទហើយខ្ញុំបាទចង់ដឹងថាតើលោកព្រមនឹងគ្រួសារតាំងពីយើងបែកគ្នារហូតមកដល់ពេលនេះហើយលោកតែងមកមានយឹកនឹងធ្វើការងារហើយខ្ញុំដឹងថាកម្រមានឱកាសដើម្បីចូលរួមហើយលោកក៏ធ្លាប់មានអក្សររោគាព្យាធិហើយពីមុនផងដែរខ្ញុំបាទចង់ដឹងណាសុខភាពរបស់លោកព្រមនឹងគ្រួសាររបស់លោកហើយនឹងអាកាសធាតុនៅក្នុងរដ្ឋក្នុងតំបន់ដែលលោករស់នៅបច្ចុប្បន្នភាពនេះតើមានការប្រែប្រួលក្តៅរងាយ៉ាងដូចម្ដេចខ្លះលោកអាចរៀបរាប់ប្រាប់ចែកជូនទៅដល់បងប្អូនប្រិយមិត្តដែលស្ដាប់បន្តិចបានទេទានសុខគ្រប់ជើញបាទជាធម្មតាទេខ្ញុំខានចូលរួមសៀនភីអមេរិកពីសប្តាហ៍នេះសារទៅរវល់ទៅកូរ៉េហើយអញ្ចឹងទៅទៅមកដល់វិញមិនទាន់បានមួយសប្តាហ៍ទេហើយយើងប៉ះចំថ្ងៃច័ន្ទជា schedule របស់ខ្ញុំបាទផងអញ្ចឹងទីមួយសុខភាពល្អហើយយើងអរគុណដល់ការដែលយើងមានជីវិតរស់នៅដើម្បីបន្តជីវិតការថែទាំសុខភាពនឹងឲ្យបានល្អជាការប្រសើរណាមានអីធំជាងសុខភាពយើងទេបាទហើយនៅទី2តកតងនឹងអាកាសធាតុអីហ្នឹងគឺវាមានការប្រែប្រួលនៅស្រុកយើងនេះតែទោះបីយ៉ាងណាក្តីយើងអត់មានព្រួយបារម្ភពីរឿងដាច់ទឹកដាច់ភ្លើងអីក្តៅដល់ទៅមានភ្លៀងមានអីទៅនៅម្ដងនេះមានអឺតខ្វែកមានអីទេសុខទុក្ខសម្រាប់បងប្អូននៅក្នុងតំបន់នេះមិនមានការគំរាមកំហែងពីគ្រោះថ្នាក់ធម្មជាតិទេបាទសូមអរគុណលោករីគីបាទអញ្ចឹងមុននឹងខ្ញុំបាទចូលដល់ប្រធានបទម្ដងទៀតខ្ញុំបាទបានឮប្រសាសន៍របស់លោកបានលើកឡើងបន្តិចមុនហ្នឹងហើយលោកបានធ្វើដំណើរទៅទស្សនកិច្ចឬទៅកំសាន្តនៅប្រទេសកូរ៉េយ៉ាងណានោះខ្ញុំបាទដឹងទេតែខ្ញុំបាទចង់ដឹងថាតើដែលលោកធ្វើដំណើរទៅប្រទេសកូរ៉េនោះលោកទៅណតកូរ៉េឬក៏ទៅសាវកូរ៉េហ្នឹងទី1ទី2ចង់ដឹងថាទៅលោកទៅជាកិច្ចទួលខ្លួនរបស់លោកទៅដើម្បីជួយកែកំសាន្តដំណើរកំសាន្តឬក៏មួយក៏លោកទៅនឹងដើម្បីជាទួតដើម្បីបំពេញទួតទីតបកិច្ចក្នុងការងាររបស់បកឬក៏ក្នុងការងាររួមបាទតែសូមក្រុមជើងជាថ្មីម្ដងទៀតទៀតបាទនៅធម្មតាខ្ញុំតែងតែមានភារកិច្ចទៅកន្លែងនេះកន្លែងនោះគឺក្នុងបំណងជួយប្រទេសជាតិយើងធ្វើ
อย่างน้าต่อสู้อย่างน้าดำไปเอายืนนั่งมูลนี้สามกีนี้เชียร์กำลังมันทาจ่ามันทาขมายมันทาขมายนู่ขนมสกราวสกขมายกุเรจญี่ปุ่นปรางอเมริกันแคนาดาน่าเต้คือต้องออกคือต้องออกดำไปเอายืนมูลนี้ไปยืนจองพระโดผู้ปรายการมุ่ยยืนเต้าแต่รวมคลีให้อันนี้เชียร์ซานรวมตูเต้าที่ปีเขียนบานตัวดาวตีนุเหมือนเป็นตัวประเทศกุเรจเขาเจอสังคมท่านังบานตัวปัตย์เยือกบานเตรมตาตัวไลน์ DMC เขาท่าดีมิลิทรายโซนยึดไลน์ได้ครุกรวงได้สหพิชิตให้มีการพรมเพรียงในระเบียงกุเรจเขาเจอในกุเรจเขาทบงได้7สปรามชนามให้เบียนแต่ประเทศในตะบดีอเมริกามวยกดตัวดาวตีนุให้เขียนเคยตัวดาวหลากหลายครั้งจำนวนที่เอาเมอร์นั้นยังเคยตรงจิตกุเรจบ่มาค้างอาจจะค้างจึงบ่มาค้างตรงจิตกุเรจค้างทบงบ่มาค้างได้ยังยังบานตัวเคยจิตสาใส่ตัวลงพื้นเลยจ้ะคือการลือกทางควรร้องมันสมาร์ตยังเคยมาร้องไงนั่นเฮียเลิกทีมุ้ยให้ทีปีกบานโจรวมประมูลกำลังยังเลิกตึกเช็ดดอลอยู่ชนกบงแต่มีผิวคลาหันจุเพื่อการต่อสู้มาเตะไปจำตัวโนปเตะก็เลยขังตัวบงได้กดเตรียมตีเอาบังจับกลุ่มร้องอาภิวัตเยียร์หนึ่งไก่โปร่งเพียงต่างลายต่างพวงนะได้เบียนดอนตุบุญพรำไก่โปร่งเพียงเนาะไอ้เป็นจอบจังยังบางโจรวมปฏิกรรมให้เคยอยู่ประชวนยืงมาปีครบตุ้ดที่ชมสมอคุณดอนอยู่ประชวนโนเกเรต้องอ่ะมันทาเพราะมันทาใส่ให้ประมาณดองในกฎเธอมันนั่งคือเคยกดเลือกบองชราจีบเซ็ตไปเลยยืงยมเต่านั่งคือกดเลือกบองเต่าปีเนี่ยคลาเลือกบองปีไทยคือไทยสาวพ่อไทยเต็ดพองบองโอนโจรวมชีดเต่าชีดแบบบ้านดังต้องออกเรียทานโอกุเรกะจีโปลกอเปิลตะบมใบเมินเนี่ยนั่นคือกดชกบานแต่ปีไทยแต่เนี่ยคลาสชกบานแต่มวยไทยตัวขนองมวยไข่ปากขนองมวยไข่ชกบานแต่ปีไทยนั่นยังฉลาดจะบอกให้เกมันเอาชกจวบเพียดีดเพียชมสมบัติวงกระจอบประเทศสมอคุณเปิลแต่กดชกนั่นบ่ชกจวบปีไทยก็เราไปชมหนังกาไอ้บันไดเจ้าไอ้การประแข่ปีจวายจวายดิจเตจวายจุเรนก็มันอยู่จะตุดาปีเรื่องสกรรมเพียบบ่อยยังประมาณในปัจจัยเนี่ยคลาดได้กดคอมปรังต่อสูงไม่ก็เท่าเบอร์ดึงกดจอกระดึงเต้ากดดับใบฉีดกดคลังเฉียงจังกดไปคลาดกดเราไปชมหนังกาการประแข่ผมใบเมินวนมาผมใบเมินวนมาเกิดจีดลาบให้เจียห้าหกสิบดลาขนมมือเป้ได้กดเต้ามาทั้งไงนั่งนี่บอกกดเต้าปีทั้งไงจบเคลียร์นะบอกกดเต้ามาทั้งไงเบมโซจิปัญหาเลยจังไม่ได้ทำมาทั้งไงการประแข่มาทั้งไงเทียบทั้งไงเดทอมนาเกียร์อันยาเราอย่างนี้บอกผมเราโยลให้การทุบมาเราบอกกดนั่นคือไอผมมือเมาปรามเมาดอกใบตัวโชว์รวมปฏิกรรมนั่งนี่คือการเลือกบองอุ้มมือการเลือกบองมูลที่ได้กดไปชมกราวอัมพีจะวายกุเรหรือกับการประคายนั่นคือไปชมนั่งเตติกาได้ทานทูตขมายตลอดแต่บรรโตจนจีนขมายยืงเฟอร์ปอลกอนกุเรผมใบขายอย่างอัตเตปารามาไอจิรุนอุชรามจังที่ตลอดบรรโตตลอดตลอดขมายวิ่งตลอดบรรโตวีซามาวิ่งให้บัตรเส้นยืงเฟอร์ปฏิกรรมไปช่างพวกไรก้าจึงดังสลับไปการไปชมบางยืงนึงเกมมันเอาไปมองกุเรวิ่งเตะปัตย์บอลโอนแต่ไปชมระดับนั่งเราโยเลยชุบะนอกจากทัวร์ระดับบ้านนอกจากทัวร์ระดับไอ้เกมมันเอามายังไม่กระไรก็กดโดนไปชมที่ปีอาทิตย์ใบไปชมทอมมุ่ยเตี้ยนึงคือบองโอนโอครางครองสลบบ้านได้เจอใส่ชิมบอกกดอ่ะไอ้ฮามพองที่ผมเรียมพองกดโดนแต่ทัวร์บ้านกดโดนแต่ทัวร์ให้ดิฉันเนี่ยมีนคลาคอลมาปราบเธอกูในจาวไอ้กลมไอ้ทัวร์ปฏิกรรมไปช่างผู้รัฐบาลไอ้ผมว่าปู่มาเอาตาเย่หน่อยได้กี่แบบมาดูน้องว่าปู่ปู่เกย์ตามสำรวจของพี่กรมให้มีดังสราบการปีปาตกรรมไงตีดอกมวยไข่ใส่ฮานุดอกตุ๊กเรียบปีเมินเนี่ยนั่นคือมีการดัดเลยนะอันนาเมย์เกย์เลยมวยเลยปีเลยใบยังเต่าจังเกย์กรมเรียมดอกสระน้องคือลักษณะแบบหนึ่งการกรมเรียมตีบุญคือกดไปชมนกน้องกรมเคลียกดได้คลาโต้เกย์ฮามขวดทำมันเอาโต้คลาโต้เจ้าเจ้ากรุบแบบยางบีบระเบียบลาระเบียบทเวอร์ฟาร์เพียร์ฟาร์นั่นนะปัตย์กดออดคลายเตะดิฉันเนี่ยสำหรับมวยคือมันทาโกเรมันทาญี่ปุ่นเนี่ยให้ขมายยังเราแอร์บอร์ดเตะจิมเซสฮาร์ดไปยังมีเซสไรพิบกรุ๊ปรอนยังมันเต้ากาฮอฮาจิงโจโดยเป็นเราขมายเราประเทศโกเรหรือก็ญี่ปุ่นยังมีการไปชมเตะจุ้ยให้เจอกับเบนตานเทอร์ปฏิกรรมเราตีได้ดิฉันเนี่ยเรื่องราวต่างอันนี้สมบองโอนจุลมชีดชีบท้าอยู่ประชวนยืงนู่ประชมชราโนเปเรนุญี่ปุ่นขยมเรียนการโจรวมปีอยู่ประชวนยืงปีเนี่ยมาปีญี่ปุ่นฟังได้ไปนู่
คือเนสเรย์บุราบริบุราหนึ่งพิระว่าให้มาสื่อสารการที่จะมวยอยู่จวนนู่ประเทศเกาหลียังเคยทำกำลังอยู่จวนจะกำลังสโนว์ดังไปเกียงสนับอันลือที่ลงดีการสลักโดบ้านตีนาเมียนกาเมียนบันใหญ่ๆป่ะนี่คือสังเข็บสังเข็บไปเลยขยมบันตัวเคยดูใช่เอลตัวโอเคลูกดิจิอินเทอร์เน็ตเรียงอ่ะอ่ะให้ลูกวันนั้นลือลือลูกดิจิได้ที่เดียนอย่าเป็นตัดบาอัดเลยอัดเลยบาอัดเลยเรื่อยไปบานลือแต่ออกก้นโลกริกี้ไอ้ขยมบานสมออกก้นนะได้โลกบานที่รอปราบมันเจาะเตะตรงตรงนาคาถอยดำนาตัวสนะไก่ดับบอลโลกกาเป็ดโลกขยมดังให้ทางโลกมันเป็นตัวถอยกาดับใบมันเป็นโตดับใบเกียดับใบดาวกำซานหรือก็ดับใบตัวติสจอดับใบตัวมือสกินตีปันแต่ขยมซูนี่ก็เลยจังไอ้เจงปีมดดับบอลโลกแต่ปันเอาจบพวกขยมดังฉบับทางโลกเมียนชันเตะมันเนสกาจับปูจีดมุมมดคลังนะให้ลอยประทะวิการได้โลกโรบานโดยปีนยึดเชียร์บอลโลกนั้นโลกจำนายแต่เลยเชียร์นั้นคลังเหม็นเต้นไอ้บัดตามจำดังโลกจำนายฮอฮาร์นั้นประกาศมาเมียนนาออยโลตีคือโลกจำนายประกาศทะวิการตัวคนแต่มาดองเอาไว้ได้โลกบานตัวตุบเตะก็ได้นุปจิอัจฉริยะถอยออยขยมบานเมียนมดตระเพียบนองเนียมขยมเหยียดขมายนั้นได้เมียนยึงเมียนตระดังนอมได้เมียนการเลี้ยบบังผู้ไฮเด็กเมียนชันเตี้ยอย่างมุมมดแบบนี้ให้ดำใบสกัดบอระจ่าเปรวเลียดำใบตัวโจร่วมดาทวีปฏิกรรมจมูกนึงอยู่ปัจจุบันอยู่ประเทศนู่นประเทศเกาหลีก็โดยเชียร์โอนโอนขโมยขโมยต่างอ๋อได้เมียนชันเตะมาเนสกาจับปูจีดนุ่งก็ยื่นมือเคยได้กับรู้ดอลออประปีครั้งหน้าจับปุ๊กอยู่ปัจจุบันดอกคลาฮานมุมมดอังไอนู่นของประเทศเกาหลีประเทศญี่ปุ่นนี่ยื่นมันจะซาบันบานทีเต้าแต่จะซายังขโมยขโมยต่างอ๋อโอนโอนต่างอ๋อได้นู่นประเทศเกาหลีปุ๊กยื่นต่างอ๋อให้ได้มนุษย์จักนู่นขังนอปฏิบัติประเทศก็ได้ปารังก็ได้อังเลก็ได้กานาดาก็ได้ออสเตรเลียก็ได้หนึ่งเมียนการกรุบหนึ่งเกาแต่สาวดอกขมุยขมุยคลางเหมือนเต้นจังไฮสังคมตาขมุยขมุยบันโตบาดบันโตนอชันเตะหนึ่งมาเนสกาดับใบเชียดหนึ่งตะมุกเตี้ยดับใบช่วยสร้อยสร้างประเทศการประชิดระบบเยือนหนึ่งไอรู้ระบบเจ็งปีกรมมณีปฏิการหรือกระทรวงปฏิการสังคมทานนกนกอนาคตกำมุกโอนโอนขมุยขมุยหนึ่งไอเวิร์ตลับจะสกมายเวงหนึ่งช่วยถ้วยการบำรายเชียดยืนต่อขณีไอจังมาดับเป็นนิคชมบาดสมอคุณเกิดทำไมบาดเตี้ยดอริกีบาดเรียบรอบปรับมันเจ็ดเตะตรงเรื่องอยากก็บอกไปสังคมตาบอกโอนขมายสลับหายหนึ่งสบายจัดลอยซาแต่ลูกดีกีบันเลียบังเปรียบเรียจานให้บานตะชุกขมุยขมุยโอนโอนนู่นประเทศกรีให้อนาคตเต้สังคมตาโลกนั่งติดตัวประเทศญี่ปุ่นเดียดให้โลกนั่งประเทศไทยเดียดดับใบถ้วยยานาช่วยอัพสตัวดับใบช่วยไอผมโม่พร้อมในกำลังการควบคุมรอยื่นการเดินทางให้ผู้โลกมีนโวฮาซักหนึ่งตัวสไลกับนึกหนึ่งตัวสระรอรอบาสมาคมอะไรเดิมยิ่งสมบูรณ์เจาะสมสมัติใช้ลงเติมหลอนยมมันแม่นแต่ขย่มเต็มนะบาลงจมตีมบุษคูนอะไรกับคนเชิดให้ดำนางเอาอยู่จนเยอะมีนชื่ออสมนินชื่อมให้หนึ่งสามดีอูหนึ่งคือยื่นได้โตปิชไงหนึ่งเต๋อบาดยื่นดังทาเมียนกาเลี้ยบองชราอันต้องออกนี่บาดเกี่ยกาจำบาดยะได้บองโอนเต้าแต่รวมคือต้องออกนี่ให้เป็นนี่เกี่ยเปย์จงคราวอัดเมียนนู้จำพงเงยกับไตรนาเตะสมสังขัยเป็นจังออกก้นโลกริกี้ชมดังฉบับทำเมียนคือชราดอยซาได้ปุ๊กกดบานบาดสั้นจะปุ๊กกดบานมาโจนกน้องกาทอกโชว์บอกชมไงนี่ชมหนังออกก้นกดโดยคืนนี้ปั่นไตชมจะเข้มแต่ทั้งไงนามูชมหนังบานจูบลูกใส่มูสักหัวกระโดดจีลูกใส่กับหุ่นเต็ดดับใบดับหมอกบางไฮมกมอดนกน้องกันจะตัวตุ้งเซนอพีเอไอทัวร์จีเวกมันบอกชมดับใบไอชมบานสำนักสำนักโดยจะโลกจังใดแต่สมออกก้นนั่นเนี่ยได้บานจำนายเปรียบเรียดแต่โจร่วมออกคนต่างอันนี้ให้สังคมท่านหนึ่งมีบางคนยึดชันเตี้ยนำไปประพกกำหนดหนึ่งสมาร์ตได้ให้หนึ่งชันเตี้ยเอาการจัดร้านนำไปช่วยเชียร์ยึดต่างอันนี้ให้อย่างนั้นก็ได้ก็ได้กระทรวงออกคนนะแต่การเลือกบางแบบนี้จังเราได้เชื่อมั่นส่งบัมบายจำนำรำบางคนไปมาเดสนาบมาจูบชมวิวขมันบ่อยยึดมันตาที่กินลูกวันนั้นนำไปยึดโจดับเทียนบัตแต่มาดองลูกวันนั้นเราได้เชื่อมั่นหนึ่งดั้งเจ้าชีสมนูแต่มาดองให้เชื่อมั่นมีการยึดชั่วทอมมาได้เชื่อมั่นเช่นเนี่ยสำรองสำรู้มันส่งมีการโยนดังคลายคางพฤติการจูบไปขนมปังการไปชี้ก็โดยเชี่ยเรื่องนโยบายจับโลกจราโนตีให้เชื่อมสังคมเรื่องลูกวิวขมันตั้งปีเอาไว้ได้เชื่อมจังมุ่งหนึ่งเชื่อมั่นสู่โลกเชื่อมั่นจังเรียบร้อยปราถาโดยครั้งปัจจุบันเพียบนี่ตะโกนฮุนเซนบานเพื่อนโยบายสำหรับโดยหลักที่ปิจิเตอร์ปฏายให้หนังสไลพีประบอกปิจิบรอดขมายสเตอร์แต่ตังสร้องตัวให้โนปฏิกรรมปิจิสมนุสัวธาการได้โลกฮุนเซนเพื่อแบบนี้ตาเวียนเมียนบาดตาปฏิกรรมปิจิระบอกยืงอาจหนึ่งเมียนบาด
ลัตพอลลอไอประชมเทเลโจลน้องพอลลบะนั่งวิบัติเอาไว้คลาสสำหรับประเทศชีตนั่งประชีพประรดขมายืงเต้าอนาคตทางมุกนุบัตให้โลกไอเดียรอปราบเตะตรงตัวนั่งสำรวจระบบฉบับได้ใจจุนตระบังปูนไปบันดาสนับบันติกบันเตะโนเปิดคอนเซนต์บันสำหรับและที่ประชีพตะไต้ให้นั่งสไลพีระบบขมายืงประชีพประรดขมายโนครองปฏิการประชีสเตอร์แต่ตั้งสองหายนุตาวิมีนวิบัติพอลลบะเอาไว้คลาสเตสำหรับประชีพประเทศชีตยืงกระโดดชีประชีพประรดขมายืงรู้นครองปฏิโนบัตสมเจริญสมเจริญบาทออกก้นหลบทิมรถทิมเวสซาไปทำไมหลบตะเกียบบาทนั่งไงย่อมโยธาลูกคนซ้ายในรูมวยระบบตะโกพ้นนี่มันทำแต่สำหรับนาทีเจตปัญญาการเมืองเกียรติธาระบบนี้เวอร์หัวปีกาสำหรับนาทีเจตปฏิยาประธานการสำหรับนาทีเจตปฏิยาแต่คละอันนี้นาทีเจตปฏิยาเป็นเด็กคอมมิวนิสต์แต่เป็นเด็กคอมมิวนิสต์เกี่ยวกับนาทีเจตปฏิยานี่ก็เป็นได้เกิดดักน้องเป็นเด็กเบียเกล้อนะยังเมื่อตื่นเสร็จเกิดได้ล้อเกิดมีดักน้องแบบเบียคุณทำมันโตพูดตะโกนโดยเตเวียดนามไม่ยังคืนจิตกับรู้เตเกล้อชุดที่เกิดเตตัวเกียร์ปฏิกิริยาปฏิกิริยาก็มันนี่ปฏิกิริยาทางสายก็มันแต่ประเทศคณะปะก็มันนี่บอกเกี่ยวกับทางมันนี่ละอ๋อเกี่ยดักงอมละอ๋อกาณาในยุโรปไตรทวีเข้ากาณามีนาโมทวีเข้าเกี่ยดอกเช่นปีนายหยกเลือกเกี่ยมีสุดดอกเช่นหลายกิจการให้ในยุโรปไตรก็อ่อนมีการทำลายบางอยู่โดยในปฏิกิริยาแต่หลายกิจการท่าบอบตะโกนนี่กิจการเวอร์ฮู้ปีการสำหรับลัทธิจะตัดสายยังดังหายจะออกเนื้อหาตั้งคำปีฟอนต์ออกเปิลมกทาลัทธิพิจิตรทับสายในพฤติกรรมเทียสมาหนึ่งศูนย์ศูนย์มาหนึ่งศูนย์ศูนย์หายคราวมกทิศทักจบคราวหนึ่งศูนย์ทิศบ้านกระไรท่าในพฤติกรรมเทียนั้นมันตรมตายสำหรับที่ตัดสินใจตายเจ้เวอร์คลายจากที่ประเทศมุ่งเน้นน้องไปตรอกโกลอนตรอกโกลอนให้เหมือนเมื่อไหร่ขณะแบบมาของปูดสบใบแต่กระซุ่งในมุ่งอย่างมุ่งยิ่งขึ้นท่ากระซุ่งกระทรวงเฉินนะบ้ากระทรวงกาปิจิตรหรือมวยกระทรวงหาเตยหรือมวยกระทรวงเตยเองก็ท่าบานปุ๊บบานบาเตยอ่ำนายมันก็โกนให้โกนเพชรคราโกนมันต่ออะไรนั่นมันรำแต่เตยอ่ำนายมันก็โกนโกนนั่นบานคลายทั่วเอากระทรวงคลายเตยกีกระทรวงครัวซ่าโยกมวยจะโดนมวยโยกป่าโอนคลายให้มีกระทรวงคลานั่งระหดรอโยกโกนปากกาตะเกียนในคาติกาตะเกียไว้รายกรุ๊ปซอกมาบอกกรุ๊ปซอกรายกันโยธาพิธีกรรมตะเกียนดำเนินการตะโกนคนไม่เบียดเบียดวิบิสหายเชียงบังพลายฤทธิ์เจตปฏิทินนะมาเกิดจากอะไรนี้ส่งไปใจถนีกีทางรถถนีกียังอาศัยทารถถนีกีสมานรถถนีกีในประเทศไทยเราเหมือนกันคือท่าโกงพวกกบาลเต้ดำนายยังมาโกงนายในโซเชียลสลายเดิมแล้วให้ยังเคยท่าส่งไปแต่สถาบันกบผู้โดยสถาบันคางให้รายถอนกบเต้ดำนายมาให้ยึดอัพเป็นสาวไอ้ที่ได้บอกโอนไอ้เรื่องพวกรวยเป็นเรื่องพวกรวยเรื่องยึดทอหรือยึดทอปฏิกรรมที่บอกโอนดำนายถากไว้ไว้นั้นสารมองค์การThis in the project นั่งบานบอกแต่ขมายทากลุ่มโรงยุทธทว่าบ้างยมดังบอกแต่ไม่ได้ทากลุ่มโรงกลุ่มโรงยุทธองการกลุ่มโรงยุทธทว่าพิภพโลกอะบ้าองการกลุ่มโรงยุทธทว่าทุกโลกบ้านบัตรเป็นกรรมเกียร์ในกล่าวด่างมาฟันเลื่อแต่เป็นมิสอาลาเทบอกโอนดังมาหมาร้อยเล็กเต็งหมาร้อยไซส์ฟีลกล่าวครองสำนักมาเต็งหมาร้อยไซส์ใบมาให้ประเทศยังมีกระทำกิจการยุติธรรมประเทศยังในเวทีนี้เกี่ยงประเทศกรมบันทึกเวทีนี้เกี่ยงประเทศลีบองประเทศอิรักประเทศในแบบมันลงมาชมโบเปียเวทีนี้เกี่ยงอัฟกานิสถานเนี่ยแต่ถ้าวิสหายฟริสไซน์นั่นแต่บางยังประเทศตัวประเทศกัมพูชาจะหายพาวิบังพาวิบังกลายนักยมันยังบางยูของไทยยังจังหยกเดี๋ยวถึงจำนวนปีใบหมดจำนวนยกบางยังกระทาจำนวนที่มวยจำนวนครั้งจำนวนลองพลอยตูดระเบียงประเทศกัมพูชานั่งประเทศโลกสลายโดยทางจังหวัดพอยบอกโอนส่งไปแต่ประเทศฟิลิปปินส์ในสหพิมพ์รอบวิจิตรนั้นตกจัดโลกตู้เจงพิมพ์ประเทศกัมพูชาหายชาวรัมลิงทำไมนั่งเนสไรสมันทาพาวเวอร์หายสมันทาพาวเวอร์โดยในทางรถถังนี้กี่ทางตรีทางดังทางแต่ยิ่งมันจังจะมาให้สถาบันสมันทาพาวเวอร์บานจูบเป็นลูกคนหนาจูบลูกมันนัดกอดมันยิ่งจะมาปีเรื่องโปรไอ้ลูกคนมันนัดมากๆสมแต่กอดท่าเอากอดช่วยจุ่มร้อนเอาสารอันบริสุทธิ์บวยจนเชียร์อันบริสุทธิ์นั่งมองกรมคนสารอันบริสุทธิ์มองนักตุ้นในกิจกรรมที่ให้กอดชลายมองอย่างตรองให้ใช้ท
ตอลให้บัสนาขยมเกียร์นี่ยูรอบไตรเลียขยมชมเล็บตัดเล็บสมใดดอกบ้องเนี่ยใส่สมันตาพาวเวอร์นั่งเล็บเต็มถุยเจด้าบาดกีธาเตยยืนนั่งเตยยืนปกโรยเตยยืนนั่งเมียนกาจับจับนักมังชอเบาออนไลน์กีธากดกีดักทุ่นเตยเลยจนเลยปฏิกรรมปฏิกิริยาประกอบปกโรยประกอบยุทธทอประกอบสถิตินุไฮกีปิเซประกอบชอเบาออนไลน์กีดักตกคลังเหมือนแต่มาให้ยืมคืนท่าตมเนี่ยตมน้องแจ้งประมาณนั้นก็ท่าเราซาตายเราไปซาตายแต่โคคนนี่คือโรงเรียนขนาดปะประช่างหายผมจัดขนาดปะประช่างเราจึงใหญ่ใบมือมันต้มได้กับขนาดกับจัดขนาดปะประช่างนี่คือท่าประโกนนี่คือท่านักนอมบ่มพลางจิตแต่งบูรหายเพื่อเอาประปวนสู้สู้โลกที่แบบสู้โลกวันแรกสู้โลกที่ท่าแต่วิอาบาสันเชียสำหรับเลือดที่ปิจิตรปไตยให้สไลพีปิจิตรบรอดสเตอร์แต่ถึงสองแบบนี้วิอาคาเตะตวงตลอดเซตแต่กระชีดเตะตวงตลอดกระซูงได้เตสจออาเตะตวงตลอดกระซูงปฏิจจกรรมไอ้ตรงอ่อนนั้นวิอาปะปวดได้กิจการตรงอ่อนนั้นได้ที่เตียนสถาบันตรงอ่อนนั้นบาสันเชียลูกคุณเซตนักมาปฏิบัติหนึ่งแบบบ้านยังบางไหมเนี่ยยังเป็นเรื่องวิญโยปีปิศาจรอดมาได้ยังมวยปีประเทศจะทับไตยังบางฮักกาวิญโยปีปิศาจรอดมาได้ยังมวยเตยประเทศปิจิตรทับไตโดยเฉพาะโดยเกาหลีหรือมวยประเทศกันอะไรนั่นก็ท่าอาจมาสนาเกมินวิญโยปีประเทศแต่ในเตยทัวร์เอาไอ้กรรมกรนักบาสระขายชาติยังบางฮักกากรมพลโฟดกรมพลโฟดเกาะบางเตยบางคราวจะกระกันไหลตำหลังล้านนะฮะลือทางประคายกรรมกรในกรมพลโฟดแกเอานอร์โฮดดาวปิบูนร้อยจะปรางร้อยเดือดละเมื่อบูนร้อยจะปรางร้อยเดือดละของมือแค่มาเปรียบเทียบตัวโรคจักรมุ่งถึงนวลได้ในตัวปีปฏิจจเนี่ยวิญญาณปฏิจจก็ถ้าเอาผักขายติดมันจะถ้าทำแต่ปีร้อยเดือดละน้องฟังมันจังบานมันร้ายยิ่งขึ้นท่าอาการการวิญญาณปีปฏิจจเกิดทับตายเกิดสมคมเกิดตัวเกิดกระดูกติดมนุษย์ให้เปรียบเทียบตัวในการวิญญาณในปีปฏิจจแต่ก็ยังขึ้นข้อเนี่ยคลังร้ายช่วยเสร็จการปฏิจจนั้นคือมันอาตัวรู้ท่าการปฏิจจเจงปีกับนิฟเจงปีมันตัวใครกรอตัวรู้ใช้ปีรุ่นติดจอไว้มันบัดใหญ่ท้ายจะตัดติดจอแล้วบอกโอนมันบัดทันเนี่ยเลยนุ่มปิงบัดทันเนี่ยเลยซีมเรียเป็นเนี่ยส่งไปอย่างเนื้อไข่เซ็งๆนั่นก็เวทันนี้โง่หายมันหายหายจากบอสนี่มันโตเอาปุ๊กควัดจิจจอนโปรตามันแกชอเบาคณีดักลอยเตวิโยเฟอร์แต่เอาลอยห้าสิบเดียร้อยไม่ชนะไม่เหมือนตอนบางเคยจะซอฟที่หายหมดแล้วพวกนั้นนั่นแต่ได้เฟอร์ไว้บางสัญชาติน้อยจึงเฟอร์ยังเคยชาประเทศกัมพูชีเนี่ยได้อ้อมีอำนาจยังคือชาคลีบบ้านนั่นเช่นให้ส่งไปแต่เนี่ยมีอำนาจกองจังได้ลงทุนรถยมตาสับมอกหรือทำมีบอลโอนคลาคาเมียดอลกาสะพรามดูบทกายบุญมีอำนาจทุ่มให้ครูดกวาดนักก่อความแต่ตัวจังเมาปีกรมพลเนี่ยใส่เลงจังนาหรือมวยกรมพล CIC กรมพลภูมิกรุ๊ปนักมาในสวายเรียนไอ้คือถ้าบ้านแต่ตัวจังเมาใครมันทำแต่จังเมาครูดกวาดกวาดบ้านยกลุยถึงบายกวาดยกลุยบอกโอ้จะโดนมวยบัวเคลียแต่ดักลุยวิญญาณสู้ลงมวยเตี้ยสู้ลงมวยเตี้ยไปเขี่ยมันนั่งท้าวีนโยกนักชั่วไอ้ไรก็ใส่เตะแต่ลือบอกพูนในเยธาเอาแต่กรมเอาแต่วีกรมพลนาได้เตะตัวดอกกรมพลครัวซาตะโกหุนหรือกษัตริย์ตะโกหุนตัวใบเบาประเนี่ยทมดอกโตจราญนาก็ได้อัดเมียนาดาลเฮียนรำลึกลางตีจำได้นี่ตรังนี่ตาโลกก็ทำเมียนได้เตะดอกซาแต่ไอเรานี่มันตัวเมียนนาผมพบผมพอใจมาโดยเชี่ยวแทรกการเด็ดกาสโนได้เยอะดังให้ไปเชี่ยวบล็อกขมาเยอะกรรมก็ถวยปาตกรรมถวยกฎกรรมเราอ่อนเยอะไปเชียงปีชั้นน้ำโนตโรดดับนักสร้างเป็นบ้านดอกซาแต่เมียนมีนะเนี่ยนบการกลางใบชาแต่มีดามต้นสมโตมีนะตะโกนคนดักมีนะยกต้นจมูกหนึ่งกระมังหนึ่งฉันก็ทำมีนชราอันเตี้ยได้แต่ตะโกนคนดักโจลปีเชียบรอดดาเฮียนเยสไนเต้จำได้ตอนนี้โลกกระทางจังเบนได้เต้หรือมวยก็จะจีเปียจามาดามเตี้ยสมมันตรับแต่ตะโกนคนเนี่ยได้จับพวกกระมังคนได้มีนตะโกนคนในกราวิชบ้ามาร้อยเพื่อร้อยก็กระจายมันตรับแต่กระมังคนได้มีนตะโกนคนได้มีนพี่คนในกราวิให้คลานั่งกระมังคนคลานั่งกระลดตะโกนคนเหมือนใบหน้าพี่คนนี้ก็ทายโยกแต่มาลองออกมาทักเกะบางกระมังคนมุ้ยก็ทายก้อนมีนบ้าเพื่อร้อยขนมนั่งรื้อหมดเพื่อร้อยขนมนั่งมาลองเอาจากบ้านครองตะโกนคนกาปีให้มันตรับแต่ฝันเอาเต้สมไปใจแต่มันไตรทมๆนั่นก็โดยที่เนี่ยได้กระทะบะหมี่มันไตรทมๆรอดไงนี่กระทะกาซิโนกันไล่ชอบเบาเจโกเรบานเจงวิดโอทำไมนั่นกระทะมีกันไล่ชอบเบามือกันบ้าพนมเป็นเวียนเนี่ยคือการหดดอกปีปอดเนี่ย
ให้นักดาบนุ่มติงให้ปรากฏมีโกเรกิเกนชะบะให้มีจุนจิโกเรร้องครุตนงนงกาชอบออนไลน์ยี่สิบให้เตะกำเทียนในเดินปฏิเสธตรงให้วิดีโอกิเกนชะบะหมดเลยน้อยยิ่งขึ้นค่าเบียนเนี่ยกาปีเนี่ยมีนักนองฝักโปโลคนใส่ในคราวดูอยู่ดังไฮดีจุนตาได้แล้วรถตีกี้ถ้ารถเลยบานแบบตอนกำทำไมคิดว่าสักแต่รถซีคันดังไฮเรื่องนี้เหมือนจะเรื่องและเลี้ยงไม่ที่บองโอนคือทาขยมเมียนบองโอนเมียนสังเกตระเพื่อกาเอาในกาซิโนนั่นแต่เราให้เพื่อการเกี่ยวกับการกู้ซ้อมหายบุตรไงเตยแต่รบอาเตจุนเกอเอาบางเตกนักกปีตะใบเนี่ยหายขยมจะเลี้ยงมาลองที่คือทาโกลมน้องเกอคือทาเกอหมดสิบเลี้ยงเกอหมดสิบเลี้ยงในแผงหายไอ้หมดกิจกรรมอัตตะโรคจุนเชิดอเมริกันรบในเมียนปีอายุปีห้าหกสักครั้งแต่กิจเจ้าโตแต่ผู้นั้นผู้ไอ้ผู้นั้นมีลอยชานมาหายนี่คือเส้นเนี่ยในจุนเชิดอเมริกันในเนื้อมันในไอ้เนื้อตัวแต่เมียนมันในไอ้หายกี่บางชาติเยอะมีโปรไฟล์ใส่ซีสอาสอาดนั่นก็ท่าอันนั้นโจซงเกย์แต่มาโจซงฮันก็ท่าจังรู้กี่บางกิจการกิจรบวิบังชานบอกโอ้ไทยเหมือนเรื่องเกี่ยวเรื่องข้อมาบาเต้กระทางในประเทศกัมพูชาก่อนถ่ายลุยชอบเบาออนไลน์นี่ถามรัฐบาลบางเป็นอย่างไรกาท่าโจลุยดอกปีปอนเรียนขนมชนามดอกปีปอนเรียนขนมแล้วให้ยึดเครื่องท่าอาบอออนนั้นให้ได้เพื่อเอาปะปุ่นคนใส่นั้นเครียดคลายปีกจะถับไตคลังไตคลังไตคลังไตโดยสาปุ่นนั้นโปรโมทบางลุยอย่างเช่าปีกลางอุกตะกรรมเจอบ้านทางบ้านนี้บ้านบ้านสมพันธ์สั้นบ้านสมรู้บ้านสมออกคุณนะออกคุณนะเมนเทนให้โลกบ้านในเย่จำนวนเชียงดับนาทีให้ขึ้นบ้านออกคุณเมนเทนให้บ้านบ้านสมประตูนาทีนั้นดับนาทีมันเนี่ยมันยูได้มาดับนาทีโอเคให้ขึ้นบ้านกับสมพัดประตูนาทีนั้นไอ้โลกที่เกี่ยดับที่ผ่องได้โลกที่เกี่ยขึ้นบ้านนั่งเจ้าสมรู้เจ้าสมรู้สู่โลกโดยที่ผ่องได้ไอ้ขึ้นกระทาทั้งไงนี่ขยมบานโดยขยมบานที่เราขังดามจ้าขยมสิริเดชสบายใจนะให้ขยมมีกันแต่ยุ่งแม่ในเยกาเป็ดลอยบานนุเลขาติกาเลขาติการบอกปะให้บานมาโจรวนทั่วจีเวกขมันบอกขยมหมายขยมสกุลตาดังจุบโลกยกย้อยบานจ้าปุโลกดังปูรเมียนจ้าโลกดังปูรเมียนจ้าเชียงเนนานาต่างอ๋อได้ตามการยกขึ้นบอกขยมสมมติเราบอกขยมบานโลกที่เกี่ยบานขยมบานดังปราตูนตีนเหยื่อโลกช่วยบอกสลายพองได้บานมณ์ดังขยมสู้จีสมุขยมบานดังจังเรียบรอบปราบอมปีเอาไว้ดังขยมบานดังตะโกนโลกคนสายบานทวนโยบายสำหรับนู่ปล่อยฤทธิประชีพเธอปไตให้นั่งสดสไลพีบระบบประชีพรอดขมายสเตอร์ไตตึงสร้างเต่าให้นู่ปฏิกรรมประชีพนู่สมรู้สัวท่าบานโลกคนสายบานทวแบบนี้เมนกับลอมาร์คมาดาไปนี่ตาวีเมียนพอลลมบ้าบัดตาประเทศตาประเทศกัมพูชีระบบยืงเวียนนั่งไอเคลโจประชุมหนึ่งพอลมาหนึ่งวิบัติเอาไว้คล้ายโตอนาคตขำบกนู่บันโลกคนโตอนาคตขำบกนู่โลกที่กี่โลกไอที่รอบพระบัญเจตเตะตรงจนหนึ่งการดักนอนบันโลกคนแซดแบบนี้ไอไอเมียนกุศลเอาไว้คล้ายหรือก็ไอเมียนวิบัติเอาไว้คล้ายลมาเอาไว้คล้ายสำหรับประเทศชีวิตต้องไปเชื่อบรอดยุตัวอนาคตนู่บันส่งรบใจเดียนบัดบัดแทนตัวเลอโลกปุรบันเรนบานชลายดุยหายขมอดชลายจิตเต้ก็มอยขาดไปก็ได้บัดแทนนะบาสมเจนลัทธิพิจิตรปไตยนกัมพูชีตระบาลเกิดสำหรับหายนั่งโลกบริบาลยังดังต้องออกนี้ต่อไปให้มันจำใจปนเนาะยังประธานเดียดคือท่าฮุนแซนกำปองแต่สำหรับรถทัวร์มนุษย์นี่แต่รถกรุบแบบยางต้องออกก็ยังหลุดได้เฮงโลกบริบาลชลายท่าประเทศขมายยี่ประเทศมวยปีขังตีปีปีครั้งปีบาทมาคือรอยสายสมุยเริ่มรอยสายสปีนี่เกี่ยระบายกาองกากรมร้องอยู่ติดทัวร์ปีพบโลกได้บานจบสายทำไมนี่มันเลยสายติดกล้ามประเทศภูมิเยอตัวเตี้ยโดยเฉพาะยื่นอามาเราเลยชาวอันตรายชีดให้กิจเพิ่มเตะนี่ตั้งปีชนะปีปอนอปรามาเราหดมาตกลงไปนั่นคืออัดลางตนาเรนเราแต่ข้างกล้ามหนึ่งตีบ่อยเตะตัวตัวหนึ่งกาสำหรับหนึ่งที่ซอสเหมือนเป็นแต่สำหรับไปเชียร์ทวีปไต้สำหรับนิตยรถรถทมนี่ที่คือสำหรับเชียร์ขมายยังเตียงมูลสำหรับนะจนนาได้กลมกลงแต่กาปีโรคไปยาวรวมโรคไปยาวเอาเชียร์คือจนขมายยังเนี่ยจบโตโดยสาปาริธานเมียดาทมไปเชียร์ประมาณเนี่ยเนี่ยเกิดไปช่างมันเอาเมียน CLV DTA นั่งประมาณเนี่ยน้องก็หกสับเนี่ยละลายเลงจนอ๋อเตให้เมียนเนี่ยจบโก
เซิงเซิงที่โดยเฉพาะโลกการสลายโลกทอนทิเลโลกทัชิตาโลกนี่ประเทศคางคางกนาปะกำลังคิดเนาะโลกโลกเย็นสยาสุนจันทองแต่แต่กำลังคิดกำลังคิดโนโฟสัตยังช่วยปนกอดสยามแต่โลกโอเคไอ้เด็กยังนักเรียนประตอมเรื่องวิจารณ์ไปนะจังสำหรับเตียงเตียงไปปวดขมายืนได้กับพงแต่รวมตกเวทีนี้ให้ช่องไปชอบหุ่นสั้นกับพงแต่พิมสำหรับขมายสำหรับมันจะชีดขมายหรือประเทศขมายต้องบูรณ์พลายอย่างติ๊กออกมาลองออกแต่มาลองให้บางคนคอมเพล็กซ์เนี่ยมันอันนี้มันแต่สำหรับประชาธิปไตยที่ยังเบิกเคยท่าต้องอ้อนั่นคือนกกระดมกาประหารชีวิตโดยซาแต่ระบบประดึกนองปลายการในบรรทออบรรทออบฉันขยมส้มมอยบองโอนเถื่อการวิพีเถื่อการปิจารณาหนึ่งกิดบ่อคลอยบันเต็งยังดังท่าสถิติสัญญาครองปารีได้ยังแต่เติบแต่ออบอสาโตขนมเรียเปิลประมาณไงกับลองตัวนี้คือปีไงตีมาภายใบตุลากับลองตัวนั้นอ่ะมันตอนไงได้ภายใต้สัตว์คือบนคูปสามสัตว์ใบภายใบตุลาเปิลบริการบุ้ยคือบานดอลประเทศกัมพูชีมีนกำนัดและที่ปีจุดประเทศไต้หวันวิ่งปีพรุ่งปีมุดมาออเตให้ฮุนเซนยอมมีเยฮุนเซนจังคือกับบานตะตูลนกมุกเนี่ยตีขนมเลี้ยมเชียร์นิยูร์เชียร์สหนิยูร์มไตรบุญบงกลายมาเกิดบานออกกาหนึ่งเกิดเชียร์นิยูร์มไตรกลายปิดเทอร์รัฐประหารเตอร์ให้ลุยชนะอัดปลอมสนับกลุ่มเดียวกับไฮมาตัวลงไปนี่คือกวดในแต่การดับไหนให้กวดบานในแต่กวดรู้เรียนเมียนชีวิตกรมโกนชาวระบบกวดต้องอ้อเคลียร์นั่นคือรู้เรียนเมียนชีวิตโดยซาแต่สถิสัญญากรมปารีนี่เองให้ช่างบางยังเมลมาภายในติดที่ปีเจตปไตยเชี่ยฉบับกัมพูมุยสำหรับอันตรายเชี่ยสำหรับโลกแม่ในปัจจัยขมายเยิ้งดังทางสถิสัญญากรมปารีคือการมาปีหนึ่งการมาปีไก่พร้อมเปลี่ยนคณีให้ตรวจสมรู้ยึดบ้านโยปีหนึ่งจังปีสถิติสัญญาสันติภาพที่กรงปารีสหนึ่งได้ในจังยังอาจจะตกท่าเนี่ยเด็กดอลกับนาดออร์ทอมเป็นบ่อยเยอะคือ PPA นะไก่พร้อมเปลี่ยนสันติภาพสถิติสัญญาสันติภาพที่กรงปารีสเขียนเด็กดอลกับนาดออร์ฮุนเซนมีนำนายมีนำนายสักนายหนึ่งให้ตัวทวิงบ่าโลหิตสายนั้นก็พงแต่พิยมสำหรับจังยังจองมันจ้องยังไอทาเนี่ยนาเด็ดดอลกับนาเอาเยอะนะคือเนี่ยนั่งไอให้ยังพิยมสำหรับเนี่ยนั่งวิ่งกระทำเลทที่ไปเจอตะปไตยบานสลับเลทีเดียวสันที่สัญญาครองปารีบานสลับด้วยตัวให้คือกวดนั่งไอเนี่ยพิยมสำหรับให้มันยึดดังทาสถิติสัญญาครองปารีมันได้สลับเต้บีบรูเกิดปลุกเปลี่ยนมุ้ยบีมันไองอปรีตัวบานเต้บีมันได้บินคิดไปเสดโดยประเทศได้จิตราอันทับดาวผมไปดาวผมบุญประเทศไทยตัวที่เหมือนเป็นประเทศน้าพุ่ยได้ทับสลับกราวปีโลหุ่นแสนพูดไหนหนึ่งอีกอย่างยังไอชิงยิทาโลหุ่นแสนนั่นคือกบงแต่จิโกนอากาตายูบ่าทวยจิโกนอากาตายูรมเบลคุณอัดดังเนนาชีเนเบียนคุณอ้อยลำนายอ้อยกบนาทุนไหนได้สมบัติคนยูนพิษชีบกับอะไรหนึ่งจุดไหนนี่คือเหมือนได้เมียนนาเลิกมอนิโยมอนิเย่ได้ย่อมฮีนาอังถ้าบันทามตัวเลือกาสำหรับเมียตะภูมิบริบาลการปิเชียนึกฮุนเซนกับปงแต่สำหรับและที่ปิเชียตะปไตก็โดยเฉพาะสำหรับฉบับกัมพูร์บริบาลปุ๊บโดยจองโดไงน้ากับบ้านจองโดเปน้ากับบ้านยังดังไอ้มาตัวลงเปนิฉบับคือไอ้คือฉบับอดบินกรุบอดนาต้องอ้อฉันสมัยบางคนยังมันเชียบนะใส่บันทามไปเลยนึกทีจึงเคยทำไมนึกกับแต่บ้านบองโอนยังพอลตูยังไปพบโลกอะเธอปฏิกรรมเตรียมตีไอ้ลบเจ้า CV CLV DTA นั่งเต้มาเลสซอมฮุนเซนเอาไอ้เกมเอาเธอไว้ตามชัดอันนี้มันต้นสันนิษฐานทางบทนั่งเธอตามเปียกกว่านั่งไล่เต้แบบพระฮุนเซนยังดังสลับไอ้นี่ยี่บาดได้ครั้งใดเปลิดเปลบดังไรกาเต้เจี๋ยในยุโรปไตรหรือก็ทาเนื้อดังนอมขมายน้องตะโกนคนนึงมันท่าแต่เอาน้องโกนนึงได้เราไปดาวตั้งช่องตอนนั้นนี่เราดูไทม์ตัวเตี้ยว่าจึงงือช่องจึงงือมหาดีกับเขาหนึ่งโบพูดโพนึงบ้านในเย็นเจ้าเธอเจ้ายังบิดบะตกจัดเมนเทน
ดิฉันขยมสมสไลด์ไปนะดำไปตกสมรวยลงตำรวจสู่บันท้ายมันประมาณเนี่ยตีให้เต็มบ้านสมอคุณบ้านอคุณนั่นลงได้กี่ลูกบ้านเบาะสายหล่อแมนเต้ไหนขยมเป็นจัดนะให้ลูกเบาะสายมันจวนลูกไอ้กับเพียบต่างส่องนัวไว้เดลูกวันอื่นบ้านเลิกล้างให้ลูกบันแทนทิศปัจจิมีนปุษนาหล่อครั้งนะให้เตะตรงตนนังกาได้ละไว้เดขยมบ้านกอดตกนู้คือเอาไว้เดลูกจำกัดคนปีจำนวนนักชมเป็นจัดแมนเตนโลกอริกีแบบตีมุ้ยโลกบานคาโลกคอนเซนต์มันตั้มแต่สำรับนนทิปเชียร์ตะปัตไตแต่ปานาฮุตีโลกคอนเซนต์สำรับนักรถถักทองมันโดนเดือดผ่องนี่คือชีพนะให้จำนวนตอนนี้ให้เขียงบาดบานนักเคยดีบาดซึ่งจะโลกมันช่วยดมนักเต้เขียงบาดก็ดังให้โกนขมายก็มันอายดังใดให้ตีปีกีเอาไว้เด็กชมกัดสังกอลมุติเด็กโลกยี่จำจำนวนปีไซนุคือตรังตามันตั้มแต่สำรับนักทิปเชียร์ปัตไตนั่งสไลพีแต่ปานาฮุตีให้แทนตั้งสำรับชีพมายังตึงมู้แต่มาลองตัวขนมอนาคตรู้จะเรื่องมือครุฑนาเมนเทนได้ยังเหมือนกูเอาเชื่อบานเด็ปันเตอเอาไว้ประสาทบอลโลกได้บานเล็กแล้วนี่คือทุ่ยเอาขยมยกโยกของจัดนะให้ขยมปัจจิมีรามมวยกามีสมเวกคลังเมนเทนในบาสันจะเลิกโลกเหมือนบานเลิกเต้ขยมปุ่มบานนักเคยตีบทุกใบหยิบขยมดังท่าปะจริงจังกระดอยปันเตนึกมันเคยตีแล้วขยมสึกคำตาบอลปุ่นขมายประสาทรวมชีพบานสนับนกประสาทบอลอนุเลขาติกอนุเลขาธิการปะนกกาสกุลชีดโลกในกีดบันเลือกหลังไฮนุสึกคำทานโลกหนังช่วยพิจารณาให้หนังโจรวบรวมขึ้นในบันการในจานดับใบถ้วยอย่างน้าสหกาจับได้ดังเรือสตาร์ปฏิกรรมปีระบายเยอะหนึ่งเอาทัศน์ธมน้อยรูหลังวิ่งให้หนังชีดขมายระบายเยอะหนึ่งกับอ้อยซับตัวนากดจังฉบับสมอคุณในกีเราสมัยโลกอาณาญาในโลกสมรภูมินาทีสันบุญปรามนาทีสันบาดมาดับเป็นฉบับสมบมายจำนำปรามบอมปนเป็นแบบสนับมาจุบหนังโลกบันดาลจิตไปบอตีนบาดลูกคนนั้นเรื่องชุบขณะป้ากำลังชี้ลูกส้นจันทีเนี่ยยมดักเซียนส้นจันทีกันทอยมติดส้นกันทอยเสียงขี้บาดเสียงขี้ส้นโดยขี้บาดจังไงตะโกนส้นโดยขี้จังอย่างนั้นก็ได้ยังดังให้ทาโลกบางยังก็เรียบร้อยปรับอันปีพฤติการการดำเนินปฏิกรรมแบบชี้ชราหนะให้ตอนแต่ยังก้อนได้อย่างที่เข้มดังท่าโลกตั้งปีมันไม่อายุเพย์ปรามเพย์ผมมวยได้เข้มดังท่าเมียนไปช่วยนำเมียอายุเลื่อนหนึ่งแต่เข้มดังประมาณเป็นประกาศได้แต่บางอายุเพย์ปรามเพย์ผมมวยจำใบกอดได้อาจจะจำนะแต่บางสันยังอายุเลื่อนสามให้ปีบ้าจำไหมอันนั้นจังไงจังปัญไตอย่างนั้นก็ได้การยังเหมือนจำนั่นมันไม่ได้ทายังเหมือนแจ้งได้ยังก็มันจำมือเพลทบาดมือเพลทจังเรานี่ขึ้นบ้านสมเจ้าจะสำนูจะทำไมมาโดนเตี้ยโลกวันนั้นน่ะขึ้นบ้านมุนดังเจ้าจะสำนูเอาโลกช่วยบอสไลน์บังพลื้อขึ้นบ้านสมเรียบร้อยปราบอัมพีพรตกาสันบาตรโกลฮุนมันตรำบาตรโกลฮุนมันตรำแต่ฟื้นนโยบายสำรับเลือดที่พิจิตรปฏายนึ่งสไลพีบประเจี๊ยบรอดนู้การประเจี๊ยแต่ปนอกนุตีแถมเตี้ยงฟื้นนโยบายก็เหาะบอกปะบาดเขาบอกปลาปลาเอาอย่างไม่อะท้องดำใบเอาสังกัดรถก่อดำสังรถก่อไปเชียบรถหรือก็กดรถก่อเรียดำใบยกพระแทนเตียดพองให้รวยหายดอกได้รวยหายดอกได้เจนยกเนตดอกตีหมอกตัวตัวโตจมูกตัววิ่งสมนุสุธาตาไปเชียบรถทำไมยืนน้องหนึ่งกลางประเทศบาดเพี้ยจานนู้แต่ชื่อโลกคนแซนบรรทอดักนอมปฏิท่าบานละอ้อหรือมุยานาแบบจำได้ตรงนี้ชาวบ้านส่งปลาตัวนาทีที่ชูนตะดาลงวันนั้นช่วยบอสไลบัมพลีไปเชื่อรถขมายังขนมในกราบปฏิเพียร์ฉันตาโน้แต่บรรทอการชื่อเจ้าตื่นโลกคนแซนจิมเมดักนอมละอ้อหรือมุยานาแบบส่งรถเจียเตียนบาดสมรู้นี่ยงโยธาខ្ញុំថាបើយើងយក17លានអ្នកយកមកសួរសំណួរហ្នឹងតើជឿជាក់លោកហ៊ុនសែនដឹកនាំបានល្អទេបើទល់រាល់ថ្ងៃខ្ញុំថាថាមានមួយសែនអ្នកចុះដែលឆ្លើយថាល្អមានតែមួយសែនអ្នកអីក្នុងចំណោម17លានអ្នកដែលមួយសែនអ្នកហ្នឹងដែលបានទទួលតួនាទីបនស័កលៀបសការៈពីលោកហ៊ុនសែនទោះជាអ្នកខ្លះបានទទួលហើយហ្នឹងก็มันเฮียนสัญญาท่านั่งคลายทางคนแฟนดักนอมอได้แบบสนาสัวในไกลชาบาสัวในไกลชาบาเยี่ยงเยี่ยงเจ้บาสันเจบาสันเจเอาบอชเอาไปเชียบรถบอชนาท่าเรานั่งกอมโตรเหมือนกอมโตรโลกเกิดทำมาประมาณพี่รอยแล้วเด่นบอกเพราะสำนักนะมันยังทำมันกอมโตรไกลสมบูรณ์ขึ้นไปผมใบพี่รอยมาใบพี่รอยผัวไอ้ให้ไทยบาสยังทางจังส่งใบแต่โลกปางสุดเคลื่อนก็ในเรื่องฟังร้องกับกอดบ้านใหญ่ได้ท่าส่งไปแต่ยกใกล้ยกตึกโชว์ช่วยเจนในเยอรมันไตรก็อาแน่ตะโกนคนได้ก็ในเยอรมันการเปิดบอกก็ในเยอรมันการเปิดขย่มการจะนอนบอกชาวสกอล
ឆ្នាំ2023បោះឆ្នោតពេលដែលហ៊ុនសែនរំលាយគណៈបកភ្លើងទៀតហើយហើយយើងទាំងអស់គ្នានៅយើងនិយាយតាម Facebook Live ហ្នឹងយើងព្រមព្រៀងគ្នាហើយជឿជាក់ថាមិនបាច់មានបេក្ខជនណាល្បីឈរឈ្មោះជាគណៈបកប្រឆាំងណាអ្នកណាក៏ឈរឈ្មោះក៏ជាប់ដែរនៅក្នុងសំបីតែទៅមូលដ្ឋានឬមួយជាតំណាងទីក៏ដោយព្រោះអីយើងឃើញថាមនុស្សអស់មានជំនឿទុកចិត្តតកោហ៊ុនសំបីតែបន្តិចទៅក៏អស់ដែរបងប្អូនសំបីតែអ្នកដែរដែលតាមបម្រើតកោហ៊ុនហ្នឹងណាអ្នកដែរបានបម្រើតកោហ៊ុនក៏អស់ជឿចិត្តទុកអស់ជឿជំនឿដែរយើងឃើញថ្មីថ្មីហ្នឹងអាមិនថ្មីអីតែតាំងពីនយោបាយដែលគាត់ហៅយករលកអតិលោកឲ្យរលកអតិលោកអីហ្នឹងគេថាឲ្យតែអ្នកចេញពីសកលវិទ្យាល័យសកលមួយទៀតសួរលោកថាអ្នកដែលគេតាក់រលកបានទាំងអស់ហ្នឹងរលកទាំងអស់ហ្នឹងគេយកទៅឲ្យធ្វើកិច្ចការដែរទេឬក៏ដាក់ក្នុងទ្រុងចោលបាទឥឡូវមកដល់ពេលនេះដូចលោកសូណារ៉ូអីជាដើមឯខ្ញុំដូចអត់ឃើញគាត់ចេញមុខមាត់ដើម្បីបង្ហាញទូនាទីឬក៏ដូចជាស្អីប្រេតអាដាមឯនៅកាលីហ្វ័រញ៉ាឬក៏ដូចតាមហ្នឹងឯខ្ញុំបាទចង់ដឹងថាថ្នាក់ដឹកនាំកំពូលអស់ហ្នឹងសង្ឃឹមថាមានទូនាទីធំខ្ពស់រលកទាំងអស់នេះគេតាក់បានហើយយកទៅដាក់ក្នុងទ្រុងចោលឬមួយក៏គេដាក់ឲ្យទៅសុំជ័យបាទជ័យបាត់មកហើយដាក់ត្រុំចោលប្រកាសដាក់ត្រុំចោលយើងឃើញមកទូរាល់ថ្ងៃនេះទោះជាអ្នកខ្លះមានបានទូនីតិក៏ដោយដោយសង្ខ្រង់ស្វតានចេញពីរដ្ឋយោហ្វ្រង់សេអង់ណាសណាល់ពីសុបារាំងទៅឬមួយអ្នកខ្លះបានទូនីតិមិនតែទៅគាត់តែទូនីតិនឹងអត់សំខាន់ទេបងប្អូនគឺថាទូនីតិគ្រាន់តែបេសកកម្មនៅពេលដែលចេញទៅក្រៅទៅយករបាយការណ៍ចេញទៅក្រៅយកមកអួតប្រាប់នៅប្រទេសកម្ពុជាថាគេនឹងនៅប្រទេសក្រៅគេទទួលហ៊ុនម៉ាណែតណាគេទទួលហ៊ុនសែនណាសំខាន់តាមពិតគេវាស់ដីសិទ្ធិរបស់ដីឲ្យហ៊ុនសែនដើរវាស់ដីឲ្យហ៊ុនម៉ាណែតដើរបាទប្រហែលយើងឃើញថាអាបកមកសំណួរលោកទីមឡពីដំបូងមិញគេថាខ្ញុំថាប្រជាជនអត់មានអ្នកណាបោះឆ្នោតឲ្យទេបាទអត់មានអ្នកណាបោះឆ្នោតទេគាត់ជួយធន់ទ្រាំគេលន់ឮតែឮឈ្មោះហ៊ុនសែនតកោហ៊ុនគេខ្លាចគេព្រឺអីពួកអីយើងឃើញម្នាក់ម្នាក់ខ្លាចខ្លាចណាស់តែសូម្បីតែគេបោកលុយដូចយើងដឹងហើយថាក្រុមហ៊ុនរៀនយិនសិទ្ធិរបស់ស្រីលេងកាណាឬមួយក្រុម CI រុន CIC ក្រុមឬមួយក្រុមហ៊ុនស្អីស្អីផ្សេងទៀតដែលបោកលុយប្រជាជនស្រស់ស្រស់ហ្នឹងម្នាក់ម្នាក់គេបោកលុយអស់ហើយបងប្អូនអត់ហ៊ានបញ្ចេញឈ្មោះថាខ្លួនឯងហ្នឹងខ្លួនឯងតវ៉ាដើម្បីអ្វីខ្លួនឯងហ្នឹងចង់តវ៉ាគេថាគេបោកលុយអស់ពីខ្លួនហើយអត់មានសិទ្ធិនិយាយទៀតទេដូចខ្ញុំនិយាយម្បាញ់មិញខ្លះហ្នឹងផ្កាយមួយខ្លះហ្នឹង5ខ្លះហ្នឹង92ផងចាញ់បោកក្រុមហ៊ុនលេងចំណាងផ្សេងអីបបួលប្រពន្ធកូនប្រសាឬមួយចំនួនមួយអីយកលុយទៅដាក់ចូលឲ្យក្រុមហ៊ុនអត់ហ៊ាននិយាយផងពួកអីដែលសារតែបើថានិយាយទៅខ្លាចបាត់បង់ទូនីតិស័ក5ផ្កាយមួយហ្នឹងដល់ឲ្យសុខចិត្តនៅសំងំក្នុងចិត្តរហូតដល់ព្រមបានសម្លាប់ខ្លួនទៅលោកជាគេថារឿងហ្នឹងជារឿងពិតបងប្អូនរឿងហ្នឹងជារឿងពិតមិនមែនជារឿងធម្មតាទេហើយអត់មានពង្រឹងអត់មានជួយអ្នកជួនរករួមបន្ទររាល់ថ្ងៃហ្នឹងយើងឃើញថាអ្នកក្រុមហ៊ុនលេងនាវាត្រាដល់ក្រុមហ៊ុនខាងស្អីស្អីផ្សេងទៀតហ្នឹងដែរវាមិនដែរប្រទេសណាដែលឲ្យលុយពេញផ្ទះក្នុងរយៈពេល3ឆ្នាំអស់ 100% ទៅ3ឆ្នាំហើយអត់ទាន់បានបន្សល់ផ្ទះវាមិនដែរមានបើមានអញ្ចឹងបាក់គេថាគេអបថាគេមានកំហុសអបថារដ្ឋាភិបាលធ្វើគម្រោងអីមួយទៅឃើញមានកំហុសគេពង្រឹងច្បាប់ហ្នឹងគេពង្រឹងច្បាប់បាក់គេថាឥឡូវអបថានៅប្រទេសកម្ពុជាដោយសារមានការឆោបបោករឿងអចលនទ្រព្យអញ្ចឹងយើងត្រូវពង្រឹងច្បាប់ថាឥឡូវពីខែនេះទៅអត់មានឲ្យអ្នកណាបង់លុយឲ្យលើសពីពាក់កណ្ដាលហើយក្នុងរយៈពេល1ឆ្នាំអត់មានផ្ទះត្រូវចាត់ដំណងត្រឹមមួយត្រូវបង្ខំឲ្យក្រុមហ៊ុនហ្នឹងអត់មានគិតថ្នាក់ខ្លួនជារដ្ឋមន្ត្រីមួយមួយជានាយករដ្ឋមន្ត្រីអត់មានអាណាចេញមកការពារតំណាងរាស្ត្រ125កៅអីអត់មានអាណាសួរលោកមួយទៀតសួរលោកមួយទៀតឯកិច្ចការមួយដែលមិនគួរឲ្យខ្ញុំចាប់អារម្មណ៍មិនគួរឲ្យយើងមិនគួរដែលខ្ញុំជឿបាទសុំទោសមិនគួរឲ្យខ្ញុំជឿឬឆ្កែរឿងនោះជាទូចណាស់បើតាមខ្ញុំដឹងទៅតាមព្រំគេហៅថាដែនសមត្ថកិច្ចក្នុងស្រុកក្តីក្នុងឃុំក្តីហើយក៏មិនត្រូវមានដែនសមត្ថកិច្ចពីភ្នំពេញទៅចាប់មនុស្សឯណាទៅដល់ខេត្តឆ្លងអីចឹងហើយទីអាវ័យដែលខ្ញុំឆ្ងល់ជាងគេប្រធានព្រឹទ្ធសភាទាំងមូលដែលកន្លែងបង្កើតច្បាប់សម្រាប់ប្រជាប្រទេសទាំងមូលនោះបែរទៅជាបដោះស្រាយហាមគេឯងកុំឲ្យស៊ូនាំហាក់បីដូចជាត្រូវឲ្យគេធ្វើតាមបង្កប់បញ្ជារបស់គាត់បើទោះបីជាអតិទេពក៏មិនអាចបញ្ជាគេអញ្ចឹងបានដែរព្រោះប្រទេសមានច្បាប់
จำนวนจำนวนลงยอดยังไม่ได้บัตรกิจการปฏิกรรมปีจีระบอยเยอะวิ่งนาเธอปฏายบุกบอลโดยจีสโลจับชายจังก็ชมอัดยอลมันเตะโลกน้องเนียมโลกได้รู้นอสประรังโดยจีโลกรีเจ็ตเข้มสู้โดยกิจบัตรใดแต่โลกมีมีตุสนาจำไม่ได้จำนวนแคนาดาบัตรโลกแคนาดาบัตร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 เรื่องได้สำคัญเรื่องนอสไรปัญหาปูรอดได้นี่มัดลอยเนี่ยเกจังมารอบรอยเลียนดอลลาร์มันบอสไรมันบอสไรหรือชายหรือมวยเรื่องดวงชายแต่ชลุปพนกูนปพนชลุงามันก็คนสร้างเยอะมันใหญ่หรือปพนดวงชายงานดวงชายนะปพนชลุงเนี่ยหรือวันมาชลุงเนี่ยไอ้ตามอินเทอร์เน็ตตามเฟซบุ๊กก่อนเยอะมาดอกวิเขี้ยมนั่นแต่เหมือนโจลธามันเยอะเขียนทาโลทิมโลโลริเกียเขียนทามันเยอะตอนวีทเวอร์ไอ้กับเตอร์ทาไอ้ปอซอก็เมียนมันเยอะแต่ใบทาหายหายตอนฉันต้องวีเตอร์จีครูนต้องเขียนทาวีฮู้ปีอัติเตียสมันดังเกะหายไอ้ที่ทำมันเยอะวีเตอร์จีมากเขียนมันดังใหญ่ทำไม่ได้ทาเธอไอ้กับเตอร์ว่าอัตมินนาปัดตื้อตั้งติดทาโอ้ไอ้เธอนั่งมีเหียงขอนแต่หายอัดเมียนทาได้ทาคนใส่นั่งคอไอ้จังที่ฟาดจังแต่มันเลยเยอะอัดมันครูนไอ้จังอ้อมามันเลยเยอะตัวจีเราคุยกันเราคุยกันเขาเป็นตัวจีบ้าตัวจีบิ้งเย็นบิ้งเย็นมันเลยมันแหละได้อัดเมียนบิ้งเย็นไอ้ที่ว่าอันเธอไอ้กับเธอได้บ้าจังเขาไม่ได้บอกปัญหาไอ้จังมาสมอคุณมาสมอคุณเป็นเจ้าให้เขียนบาทาสมประกอบตัวนาทีนี้ไอ้ลูกวันนี้กินได้ช่วยบอสายพองได้แต่ตัวนึงอารมณ์สมบูรณ์นี่คือเขียนจังบังอ่ะก็บอกไปเดี๋ยวโลกเลือกลางจังปัตตาไว้เดี๋ยวโลกเลือกลางให้ทาการจะเปลี่ยนลอยจะเปลี่ยนบ่มนอลปะเชียบรถอัดบายซีอัดเซตอัดเมียนอัดเมียนบายพระอัดเมียนบายบายย่ำอัดเมียนพระซองสันเดียกี้ให้เราเก็บบอกพระรับมือรับแซนออกงานเล่นนวัตราก็ได้หรือก็เล่นจันราจันตรานั่นก็ได้นะเซ็นเซ็นที่ไรไปกู้แต่ก้อนนั่งจับรามช่วยบอสไลด์ดอกสไลด์ไปหาต่างอ่อนหนึ่งเตะต้นแต่เรื่องเตะจะโชว์เตะต้นแต่เรื่องเซตแต่กันต่างอ่อนตู้ต่างต่างประเทศแม่โตจีกัดจับรามเรื่องปปวนเกจลูกนี้หรือจะแก้ให้เอาลอยรับมือทีประตูไม่จีเต้าเอาไอ้กระดอยแต่ได้สมัติใกล้แต่บอกคุ้มแต่บอกแค่แต่บอกตำบอลแต่กีรูนเอาได้มันเต้าแต่ก้อนลูกได้โจไอ้จังไอ้ชิมเซ็ตใกล้แก่รับประเทศกัมพูชีต่างมุ่งมาตามสระภาษาโลกต่างปีคือนกกรามกันดับได้รับประตูคนต่างอ่อนประตูคนต่างเล็กเล็กการอดเห็นทาปัวขมาวทีเวทเราตัดเตี้ยได้ยังเปลือยซอเมนจังบาดจังเมนปฏิกรรมปีจีระบอยยืนไอเมนสกมาไว้จังโลกดีเกียบแบบฉบับเมนสมนุจาวสุดเคลียพองได้เตะตรงตอนนั้นเตะตรงตอนนั้นสมนุนี่คือฉบับจังดังตีตุสนะในการยกขึ้นระบอยโลกโดยคณีปัตตานุนหนึ่งฉบับชาวสุดฉบับหนึ่งสมเรียบร้อยปราบอันปีประกาศในการล้างในครองปฏิกรรมปีจีระบอยยืนสันบัดตะโกนฮ้นมันตรำแต่เพื่อนโยมไม้สำลับและที่ปีจีตะปไตยนั่งใส่เพียบปัจจัยบรอดในครั้งปฏิกรรมปัจจัยตายปนเอาโนเต้แทนเตียงเพื่อนโยมายกะหอพุทเบาอากะหอบอกพระเอาอย่าไม่อะท่องบัดเอาอย่าไม่อะคองเกียบสังกัดรถก็เรียกปัจจัยบรอดดับใบยกลุยยกลุยเทียนทองรวยหายดอกได้แจ้งยกเนตเตยมอกตะตัวโตจมุกตะวิ่งจำนวนจังนี้ชาวบ้านจังดังนะโดยคณีพังได้ทาตาโลคอนเซนหรือกตะโกนหุ่นได้บรรโตทือแบบนี้ต้องปีนาไปในมอมันเอาเป็นนิโนแต่เพื่อนยังเตียนุบัดตามตัวสนามระบบโลกตามการโยกขึ้นระบบโลกแต่ประเจี๊ยบรถขมายขนมในกราบปฏิเพื่อจราจรนู้นแต่บรรทออการเชื่อเจ็ดตกจัดเลือดตะโกนคนนี้ได้ที่เตี้ยเตียนสมรมใจเตียนบัดยมด่าเรื่องกับพลายบนชอนะยมบนพลายที่ผมดูยมท้าระบบในโจนี่กับทายไอขมายตัวจีซ้อยมทำบอลละบะฮุนแซนท้าพลุ่มบอลมาดอมิซาเบอร์บอลลังไพร์หรือไพร์เบิ้งบ่เฮียนทาไพรบัดครูนแล้วไอ้ตัวทาไอ้มนะบ่ไปตีปีมกนี่ตีบอกกอดมีใบรุ่ยตาหายประธานคณะปราบจีจวนกัมพูชีประธานประสิทธิ์ให้เจี๋เนี่ยได้จำนวนสดายจะตีนะบุรุษไอตีก็มันประธานตลาดกาได้หรอกประธานตลาดกาเพราะอะไรตลาดกาให้ดาวไปยังไทม์เอาไอ้มวยตีคือมกดมในตีบุญนั่นคือประเทศประเทศสกายมองประเทศสนอกพวกโปรเจกต์สกายการโตให้จบนั่นเวียอันนี้บ้านในทำไปเกิดเมียนเปิลชราเกิดเมียนเปิลชราสำหรับตามด่านเนี่ยเลยเฟซบุ๊กเนี่ยตามด่านเมียนเปิลชราดึงกับมุกกดอัดแจ้งทวีการลูกเลือดทั่วตามมาทั้งหมดเกิดมันแจ้งทวีการเตะกดคือเกิดมันทวีการแต่มาดองบอกเกิดทวีการตามสำหรับยืน
อันนี้คือการทั่วตามอารมณ์ไม่ได้ลงแบบแบบก็ทั่วตามอารมณ์เราบอกก็แบบตามตามแต่กดนึกเคยตามแต่กดนึกเคยนาจองนายดาคุกได้ใช้ปาวัยชนะระบบคณะปราบจีจวนได้ดักรอบไรฮุนไซนี้เมียนเบียนเอาไว้คราวปีสมลดแบบให้จับดาคุกให้หนึ่งสำหรับอันนี้ชี้ไปยื่นสกุลของปราหนึ่งกาปีนั่นเป็นตัวอีกเนี่ยดิฉันได้ฮุนไซน์บรรณาบันเทอตามกฎนั่นคือสมลดเอาตัววอสเปรลุนตัวมือตะกอนนั่นคืออาทิตย์มือจังยังเคยได้ตัวทวายกุมอ่ะไปทำไมนี่ยังเคยอย่างโลเตะโลนั่งยมเราปฏิเสธเราสิถ้าลับที่อาลับยังทายว่าควันที่อาควะนั่นเองเป็นจังจังเรื่องอันนี้สัตว์ที่เรื่องได้บอกพ่อคุณครูปิชาในเมนเทนยังเกิดมีเป็นฉลาดสำหรับแต่เธอบาปโพรดผู้ใดตามด่านโพรดให้ปรากระดับใดเราบอกควรได้รุมโลกสิทธิ์มนุษย์ไปช่างเปิดปกลุยต้องมันยัยใครมาเป็นบทตัวลงไปนี้สมองคนคิดว่าท่าฉบับสำหรับอำเภอปกลุยนี่มันตอนเชิงเต้เราลบชนะมาให้ดิฉันเนี่ยยังคู่พิจารณาเป็นเต้นเรื่องไอ้มันเชิงมันกล้าตัวพลุ่ยได้แบบเป็นอำเภอปกลุยนั่นจังบอกมาวิ่งเราโยสัยกะยังดังท่าระบอบครองพรมไปนี่บ่ยังมือสถิติประคายรถสพีประสพีดำนางเรียนนั่นมันติดเย่มันติดจึงปรามปวนดอลลาร์เต้ตุ่มรวมดอลประเทศประสพีเตียนแต่บ่ปรามปวนดอลลาร์ยังโยมาคุณแต่มารวยมาเพย์ปรามเนี่ยนะล้างผมมวยแสนปีเมินปรามปวนดอลลาร์น้องมวยไข่อันนี้ก่อนแต่ดำนางเรียรถสพีพองเจ้าประสพีหกสิบเนี่ยไทม์เตียนไอเจ้าดอมเมย์เมนเอาไอที่ปรึกษาครับที่ปรึกษาพองให้นึงอนุรัติเลขาธิการรัฐเลขาธิการด้วยบ่โดยรบกวนนะที่เขาทานรัฐบาลกบาลเท่ามันนะผมพลายโดยจิตฉลาดนะบ้านให้ต้องอ่อนนั่งสู้ถ้าเธอการไอ้กราวปีกัดตัวอิชกายกัดตัวหนึ่งเวียเท่าเทียบบ่ายังใครมาคืออ่ะมาแมนเต็นที่ยังบันไดลือขนมปีพบโลกนี้ที่มวยบันไดเบียนยุโรปไตรขนมพบโลกนี้ในมวยโดยคนแสนนั่งบันไดเบียนเนี่ยในมวยนะว่าเนี่ยมันเบิ่งไงบางคนฝากภายในบางคนฝากภายในตั้งปีคลาสก็เชียงประรู้ก็เป็นเจ็ดสายชีดไอ้ตั้งอ้อบนแตนจะดังน้องขมายนั่งอาบพวกทีปียังเมื่อเคยถ้าก็มีนเปลชราอันบ่ามาลองเตียนมีนเปลชราอันสำหรับจองสตรอว์ชมวิปรถุนไอ้สำหรับจองสตรอว์มองเป็นกาปีดอกสายปัญหาไปเชื่อเพราะเด้ยังเคยไงว่าให้ยังเคยกาจับในกาเดลไอ้เป็นชอบนิตย์ตัวนับพิบไอ้นึกอันมีเน่นกน้องสระขมายเนื้อนาเธอบาปขมายเนื้อนึกบาปบนสะบ้าจะไอ้เจ้ามาชบ้าอันนี้ให้กินนโยบายสำหรับขมายนู่บ้ากี่เพย์ใครขมายยืงหินกี่ทุนนโยบายเพย์ใครขมายหินบ้ามันเอาขมายคลาหานมาเนี่ยเนื้อนาหินไปชมหินไปช่างหินต่อซื้อมาเตะจับดาบกุกให้กี่ทุนกี่ทุนนโยบายใครขมายยืงเจ๊บ้าคือสลาต้องอ้อต้องไล่ต้องปวงคือมันเอาขมายเรียนชอบสรุปบัวเต้บ่มันโจตัวเรียนเอาสลาไอกิจชนสลารถอดมีเสร็จเชิงสัญญาบัตรเป็นชอบเอาไอ้ที่มันรู้ก็ชอบเต้าบ่ชอบเต้าเทียบสอดก็มันดังท้าไอ้เธอการหน่อยนาเดี๋ยวอดมีเนี่ยบ่มีปะมีปัวมันโจตามสายบอกกี่ให้กิจทวนโยบายให้ใครขมายเยอะนึงมีนว่าให้ใครขมายยังเจ๊ให้ใครขมายยังมีนดิฉันกิจเราดักไอ้อ๋อไอ้ซอยืงยังบอกว่าเราเยอะไอ้จะประกาศกรมโดยเชี่ยมวยจำนวนโดยโลกปันพุทธบันเริ่มเลิกมาบ่อยนั่งมีนออกงานนี่ออกงานนู่นเล่นนวัตราคือก็เล่นจันนายต่างอันนั่งกรมหุ่นมวยจำนวนนั่งคือประกาศลาออกมาดำไปเบาเรียเตะดำไปเพื่อไก่กาเอาหุ่นแสนหุ่นมาได้ตะโกนหุ่นปะปู่ตะปั้นให้ดำไปนี้เกจองเลียงครูนเกมันประกาศทาเนี่ยนังไอ้ทวีเกย์เกย์นะทีนี้นักลงจันรถก็สู้ไปนี่พินุลอยตุลงรถสู้ไปนี่พินุลอยจังตัวนังเลิกจมลอยอันนี้บางคนดังไงแต่เนี่ยนากระไรสำหรับไม่เธอบาปไม่เนี่ยนักบานบนสะบ่ายยังเคยเนี่ยนากาพี่พอไปย่อยไม้กีทายบวชชีดกูยืนตักอ้อที่เนี่ยกับปงยืนนี่จีครองเชื่อหรือยมจีครองอุตีมนะยืนในยืนเรื่องชีดยืนในยืนเรื่องเป็ดยืนนั่งไปเตาชีดแต่ยึดท่ายึดไปช่างช่วยเกย์ถ้าไอ้เบียร์มันได้ซอเต้หุ่นสายน้อยไอ้ขมาวตัวหดไปท้าผู้ไอ้โจลิยุมาผู้ไอ้ขบชีดนะผมไม่มาทายจังผมผู้ยังยิ่งกาเปิด
น่ะอันว่าพอเราโยลบ่ดิฉันเลิกมาบังบังทาบําบลบ่กดทาบําบลเอาយើងឲ្យលោកទំលួយភ្លួមអំបិលបំប្រៃឡើមិនដែលណាអំបិលណាផ្អែមហ៊ុនសែនថាអត់បានទេត្រូវថាផ្អែមតាមអញបើមិនចឹងទេអាចក្បត់ជាតិចាប់ដាក់គុកឡើអានេះវាចឹងហ៎ឲ្យស្នុកចាប់បើបងប្អូនថាគាត់និយាយជ្រៅទៅគាត់ចាប់អត់បានអញ្ចឹងលោកបើសិនជាលោករីគីបើសិនតែគាត់និយាយថាស្កវាស្កគាត់ញ៉ាំប្រៃហើយអត់ផ្អែមទេបើសិនជាគាត់ថាអញ្ចឹងបងប្អូនយើងដែលកំពុងតែយកស្កធ្វើបង្អែមហ្នឹងអាចថាប្រៃតាមគាត់ដែរទេបើតាមប្រសាសន៍របស់លោកបើតាមទស្សនៈរបស់លោកមើលឃើញតើអាចអញ្ចឹងដែរទេទៀតអញ្ចឹងដែរទេទៀតសូមរំជើញដើម្បីបុណ្យស័ក្តិអំណាចសុខចិត្តដោពងទ្រទៅឆ្ងាយតិចហើយគឺដើរបែបហ្នឹងព្រោះខ្លាចបាត់កិត្តិយសកិត្តិនាមនឹងខ្លាំងហើយចំពោះបុគ្គលសួនតួឬក៏អាត្មានិយមមួយចំនួននេះយើងឃើញហើយបាទដូចបកមកវិញខ្ញុំស្ដាយដែរដែលអ្នកខ្លះនៅក្នុងសហរដ្ឋអាមេរិកយើងនេះណានៅក្នុងពិភពលោកនឹងគឺសហរដ្ឋអាមេរិកឃើញចេញទៅរប៉ៃច្រើនមួយទៀតដែលខ្ញុំសួរលោកក៏ដូចលោកថាសពុតអីជាដើមឡាក់ទាំងអស់ហ្នឹងហើយខ្ញុំមិនជាចំឈួរទេបើថាលើកទៅចំឲ្យចំទៅអ្នកដែលវាយហ៊ុនសែនរាប់ឆ្នាំមកហើយទីទៀនហ៊ុនសែនរាប់ឆ្នាំមកហើយថាហ៊ុនសែនក្បត់ជាតិព្រោះហ៊ុនសែននេះជាមនុស្សក្បត់ជាតិកំភ្លេចព្រោះក្បត់សម្រាប់រដ្ឋធម្មនុញ្ញសម្រាប់រៀនខ្លួនឯងប្រើតង្វើដែលផ្ទុយនឹងឆន្ទៈពលរដ្ឋហើយរំលោភនៅសិទ្ធិមនុស្សអីគ្មានសម្រាប់យុត្តិធម៌ឯផ្សេងផ្សេងទាំងអស់នោះគឺជាតង្វើក្បត់ជាតិព្រោះតង្វើផ្ទុយនឹងជាតិបាទជាតិត្រូវការរស់មិនមែនជាតិត្រូវការស្លាប់ទេហើយអញ្ចឹងគាត់ស៊ីប្រាក់ខែរបស់ប្រទេសជាតិស៊ីប្រាក់ខែរបស់រាជអញ្ចឹងអត់ធ្វើការតាមរាជនឹងគេហៅថាក្បត់ហើយព្រោះមិនស្មោះត្រង់វាថាគាត់មិនព្រមមានថាមិនស្មោះត្រង់បំរើណាបំរើយួនអបរាជិនអញ្ចឹងអ្នកដែលទៅវាយហ៊ុនសែនរាប់ខែរាប់ឆ្នាំមកហើយហ្នឹងឯងមានក្រៃក្បែរខ្ញុំនេះក៏មានដែរនៅម្ដុំ East Coast នៅម្ដុំ West Coast ហ្នឹងក៏មានខ្លះឲ្យទៅបន្តបន្ទាប់គ្នាមានទៅពីប្រទេសជប៉ុនពីអីហ្នឹងទៅទៀតទៅដល់អូយល្អណាស់បើឥឡូវគេចង់ធ្វើឲ្យប្រទេសកម្ពុជាហ្នឹងជាប្រទេសមួយដែលវាគ្រាន់បើប្រសើរឡើងវិញផេះប្រសើរកន្លែងណាល្អកន្លែងណាបើសម្រាប់អស់ធនធានធម្មជាតិក្រោមដីលើដីខ្ទីខ្ទីអត់ទៅហើយហ្នឹងដូច្នេះអានឹងមានអីក្រៅអំពីទៅយោបុនស័កទៅយោអំណាចលៀបសការៈដែលខ្លួនឯងមានទីទួចនឹងទីចេះហ៊ុនសែនធ្វើដល់អ្នកខ្លះខ្ញុំលើកយកចំពីចំណុចចោះទួចសេនិចខ្ញុំចេញឈ្មោះម្ដាលមានចេញពីមុនមកបងប្អូនហើយជាភ្លេចទួចសេនិចបដាយក៏ស្លាប់ណាខ្លួនឯងក៏រងរបួសដោយសារតែច្រៀងបទកម្ពុជាក្រៅមួយនឹងឥឡូវនឹងគឺថាអ្នកណានិយាយនឹងជាអត់បានទេតែបើខាងគណៈបកប្រជាជនមកគឺគ្រប់គ្រងចឹងមកខ្ញុំដាក់ចំអបិលខ្ញុំមានម្ដាយរំលឹកឯងរាប់ឆ្នាំមកហើយហើយបើយើងចង់ជួបអ្នកប្រជាធិបតេយ្យចង់ជួបគឺមិនបានទេអានេះបាទទី2យើងមើលប្តីពិសេសពលិកាដែលទៅនៅឯអូស្ត្រាលីយើងដឹងហើយពិសេសពលិកាត្រូវបានដោយតាណាណាឥឡូវនេះពួកដែលអ្នកនឹងប្តីនឹងទៅគ្រប់គ្រងណាគណៈបកប្រជាជនអញ្ចឹងដូច្នេះចង់មិនចង់គឺត្រូវឲ្យខ្មែរយើងគឺឆាប់ភ្លេចខ្លួនបាទបើនិយាយថាខ្មោចខ្មែរវាឆាប់នេះឆាប់បាត់ធំក្លិនណាលោកនិយាយខ្ញុំចង់សួរលោកតិចដែរចំណុចហ្នឹងដោយសារតែលោកលើកឡើងចំណុចហ្នឹងខ្ញុំសង្កេតមើលខ្ញុំមិនយល់ទាំងអស់ទេ 90% គណៈអ្នកសិល្បៈគឺសិតតែមនុស្សភាកច្រើនណា 90% គឺមនុស្សចោលមិនសៀតខ្ញុំមើលឃើញខ្ញុំមិនថាដល់ថ្នាក់ហ្នឹងទេតែខ្ញុំមើលឃើញចោលមិនសៀតតាក់ទួនទៅរឿងឆន្ទៈមនសិការចំពោះជាតិខ្ញុំមើលឃើញមិនថាអ្នកកំ pl ែងមិនថាអ្នកចម្រៀងមិនថាអ្នកដែលនៅនោះជាអ្នកដែលខាលខោបាយាយកិច្ចចប៉ីចគេទេភាកច្រើនខ្ញុំអត់យល់ទាំងអស់ទេបងប្អូនខ្មែរអ្នកដែលបងគឺភាកច្រើនគឺចង់ប្រសិទ្ធមែនធ្វើដើម្បីអបអែបអបទ្រពងឬដើម្បីលៀបសក្ការៈផលប្រយោជន៍កិត្តិយសតិចតួចតែប៉ុណ្ណោះហើយពូពូកែវោហាសបោកប្រាស់កុហកជាងគេគឺភាកច្រើនជាអ្នកសិល្បៈនឹងតែម្ដងអញ្ចឹងមកដល់ចំណុចនេះខ្ញុំសូមថែមតិចបាទសុំជ័យខ្ញុំទោះខ្ញុំសុំបន្ថែមតិចកន្លែងហ្នឹងបានព្រោះកន្លែងបាទសុំជ័យត្រូវចង់និយាយបានតិចខ្ញុំថាច្រើនណាស់ខ្ញុំថាច្រើនលើសពីការខ្ញុំដែលស្មានអ្នកដែលភ្លេចខ្លួនដោយសារតែឃើញលុយឃើញយកសការៈនេះខ្ញុំឃើញក្នុងចំណោមពួកមន្ត្រីធំនៅក្នុងជួរហ៊ុនសែននឹងក៏ដោយយើងដឹងហើយថាហ៊ុនសែនចេញមកពីណាចេញមកពីកម្មាភិបាលខ្មែរក្រហមចេញមកខ្មែរក្រហមគឺពួកនឹងហើយដែលសម្លាប់ឪពុកម្ដាយគាត់ពួកនឹងជំនាន់ពលពតពួកនឹងហើយដែលសម្លាប់ម្ដាយមីងគាត់សម្លាប់បងប្អូនគាត់បកកើតឬមួយសម្លាប់ប្ដីគាត់ទៅទៀតប្រពន្ធគាត់ទៅទៀតតែពួកនឹងសុខចិត្តទៅអោនក្បាលក
รามจึงคนแฟนดำไปยกตัวเนี่ยตีดำไปยกลุยกะดำไปนั่งร้ายยังเคยท่ากูสมัยสบายมันจะยังสมัยกูสมัยสบายจะไหลนั่นมันตรำได้สมัยอย่าเลยด้วยยังใจสมัยมุ่นมาเพย์ชนะมุ่นพ่อมาเพย์ชนะมุ่นยังไงให้เนี่ยได้เติร์ดทุกการคนแฟนมวยสักเดียวมาได้อย่าพกสลับไปสักไม่ก็โอ้ให้แต่ไว้บัตรบันเนี่ยเนี่ยพลิกอ้อโดยสารแต่ลุยกัดโดยสารแต่บอลโดยสารเรียสการะนั่งอะไรนั่งที่มันอัดยูร์กันมันติดมันติดซ้อมแมนอะไรนั่งมันยูร์บ้าขั้วมาขั้วยังเราดังสำรวจโลกตำรวจนะมีไอ้เราปีบาปีจานาปีบาก็ได้ยังเมื่อซาบดายังเมื่อปุบตัสสะยังเมื่อตรงเบอร์ชีไปจำบุญตัวสวัสดิ์มานี่คือปนต่อปีเอาดอลโกนโนอาโกมาดอลโกนในการแต่คลังให้ยังได้ลือได้ลือโกนาดาชมัวสำลับเอ๊ะยังเมื่อบันเด็ดการเลยอ่ะบ่าได้กดสลับนั่งมันสลับโดยเนี่ยบังประหาโดยสายจูบสำลับได้ลือนั่งยังเลือกที่หอมวยนั่งจ่อบ่าได้หน้าได้การลายนกนองโลกนี่ดาชมัวไอ้ชมัวสำลับนะบ่านี่ยังมันได้เมียนนี่ไอ้นกระบอบนี่บองโอนบ่เส้นที่บองโอนสลับนั่งหายบองโอนเอาแต่ความตัวท่านยังป่าวไวจนาหรือบ่ฮุนไซนึกคือมีได้กล่าวปีกลุ่มเรียมเบาสำลับคือวีจึงเมื่อเคยมาตัวลงไปนี่คือมีเอาไว้กล่าวปีสมเทบาบขมายังอ้อยพอดพูดดำไปยาวยุนแต่ปนังเร่เมื่อดำนาพูดตัวตื่นข้างเล็กเมื่อมาตัวลงไปนี่สโตปยุนนกปิ้งมาพยายามไข่กล้องให้กิเทอร์ลอบตัวไฮกับเทนตัวกำปีกีกล่าวนุ่งสุธาบานไปย่อยใส่นึงบักขมายบักคลังอ่ะบักเกตตาขมายก็เลยขมายกระดาขมายกราวขมายแต่ไม่เอาสิทธิ์ระบบขมายกราวนุกกรรมไปเชียร์นึงมากกับมอญนี่แต่เต็งนี่ตัวสลบไว้เนี่ยแต่บักยืนมารับเบอร์รับแซนรับเลียนเนี่ยยิ่งท่าโจเลียนเชียงอ่ะแล้วนั่งเอาสิทธิ์เก็บเอาควายยืนควายได้นู่นเอาได้ยืนนู่นเอาได้สามปฏิญญ์รับเบอร์รับแซนรับรับเมินให้ตาเราเมินให้ตาเหมือนเตรมแต่เอาไปรอดยุนเอาแต่เอาจังกระไรยุนยุนดำไปหัดที่หัดสักเธอที่หินมาสามยุดบ้านสามยุดความยุดไอ้นกน้องนั่งคือท่าวกเวินเอาขมายเอายุนเดี๋ยวได้ขมายนะได้ขมายเท้ากายยุนนั่นนะอันนั้นบอกบ้านนะบอกโอนไปใช่ไหมคิดต้องเวิร์กบอดจิตบางยี่ต้องไปเชื่อว่าอาจจะไม่ลงจะต้องรอดคำสั่งต้องอะไรออกคนนับออกคนนั้นลงดีเกียบานบ่อสายเรียบร้อยแต่ต้องตอนนั้นพฤติการจุ่มเป็นพฤติการแบบที่ดังน้องได้ลงคนสายหรือกระตะโกนคนนี้ทัวร์ไอ้บองโอนยืมต้องออกคนนี้สลับให้ชิคบานเหมือนเต้นให้ซอกสมบัติอย่างนั้นอโซดอจิตนะเอาไว้ได้ขยมบานนั่งลงตั้งปีได้บานเลิกหลังต้องออกนี่คือยืมมีเจตนาบ่มน้องแต่มวยเต้คือจังชูชิดยืมไอ้รู้ระบบเจนปีกล่อมนึ่งปลายกาก็โดยจีจนกุมันนี่ได้เละครูนปูนไปกลายระทายบ้างให้รู้กระตะโกนได้ตะโกนได้กำปองแต่ปมราบประเทศนี้ไอ้เอาไว้ในยังจังบ้านจังไอ้ประเทศกัมพูชีเราบอกยังตีมุ้ยและที่ประเทศตะปตัยไอ้เวลตลับมาเว้นจิตธรรมดาตีปีสไลพีบหนึ่งยึดติดโทนในครองประเทศกัมพูชีเราบอกยังหายตีไม่ในยังจังบ้านนั่งจังไอ้มีการริจมรานไอ้ประกูประเทศในครองฮาวทาตบอนอาซีอย่างในเราบอกยังตบอนอาซียังหนึ่งหรือก็ครองอันชาอันตรายเทียดไอ้สมามุกสมามวดหนึ่งเกย์โกนขมายใจจนประเทศกราวมีกึศยุโมตนาพีบนำใบขมายนี่เรายังต้องออกที่จังบ้านต้องออกนี่เอาไว้ในยังกัดคำพรางไรทวีการต้องออกโลกต้องปีในยังจังอันนี้คือดำไปแต่ปันดังตีจังเขียบบาทซุ่มดอยซาแต่เปรียบเรียบบอกยุทธ์ดาวตีบรรจับให้แต่เขียบบาทมันบรรจับเรียนตีดอยซาวีมันไออัตนามะมันไอพระราชการจังตีเขียบบาทตระบกตูนตีปีนประกวลเปรียบเรียบไอลูกปีนตีเดียดให้เขียบบาทจังดังทานแจ้ที่จังกราวนี้เขียบบาทนู่สมูจังกราวนี้มันจำใบอ่านมันจำใบมือได้ปลุกย่อมย่อมถือไว้แต่เมียนกาโน้ตตกแบบไว้ดักช้ำจังดังแบบกับเราทำไมนี่คือยืมบานดังต่อคนนี้ให้ทะลุลีสเมตได้เชียร์ออกยาสมัยทำไมให้ได้จีจอนขบวนมวยได้ได้จีจนนึกบอลลูกคนแซนเจนโจเตะคนแซนโดยยืมเจนโจโดยรู้เจนโจโดยยืมเตะบาอย่างมาตามช้ำดังให้มันตั้งแต่ลูกลีสเมตได้ยืมจังเตะสมัยแต่เนี่ยนักนอนนกน้องนุ่งก็เกย์ทางจังได้ให้ลูกลีสเมตนั่งเทือไว้ใส่แต่จัดปั้นแต่ลูกลีสเมตมันได้เทือไว้ใครคุณไอเดียกรามกาปีเพี้ยกรามกาปะครูจะบอลจะมวยลูกคนแซนปั้นแต่มาดอสไงนี่สลับแต่ไปเชียร์บรอดบานดังจะมาหำปีตุกอัมปีบอลละเมื่อบอลลูกลีสเมตจานเปย์ให้โก้โดยพนมกับฮอตโต้โนบิโก้จานโดยพนมลูกคนแซนมันดังโรจำนวนนาบ้านเราฮะไม่โดยเฉพาะเคยทานโลกลีสเมตนั่นไงตราบานปานเตียโต้ดอยซาเจ้าปีบอดบอกปรักปีบรอด
บอกประกีหรือกับบอกประโยคลอยประไอ้ตรงอันนี้ให้มาดาเป็นนี่ลงคอนเซนสรับแต่ประกาศบัตรบูนติดกลอมาหายประกาศถ้าเอาจับลูกลีสมิธจับมันบานตีปันทัดเทียดเปิดบรรลุคอนเซนจังจับจับบานลอยซาแต่ลูกคอนเซนบานดังชบาทาเต้าในเยกนิสันเอาเต้าจังหวะเอาเต้าเอาเต้าน้องเต้าพลายสันเอาไว้เด็กช่างจังสู่ลูกวันนั้นจังสู่ท่าทราบแต่ลูกลีลูกคอนเซนบานเลิกล้างในเยท่าลูกลูกลีสมิธมันได้มาเตะกอดกอดเธอไอ้กอดได้ดังตีมันได้ดังมาได้ไอ้ตรงอ๋อทราบแต่มาโดนไงนี่ลูกลีสมิธในเยโดนกอดเยจังลูกก็ถ้ากันได้โจมเตะลูกคอนเซนเลิกกอดเธอไอ้กับลูกคอนเซนได้ดังนี่หักใบโดยเจียขย่อมสนับอยู่เตอร์หักใบโดยเจียโลกลีสมิธนี่ก็ปองจะช่วยเลี้ยงนกบอดอักเกตนี่ก็บอดบอดกับพ่อโตแล้วบอลโลกคอนเซนแต่บ้านร่วมจำในนี่ก็กรมตรวจโลกลีสมิธบ้านประพฤติบอดลำบึกจีจานนำใบบอกปราบเจียบรอดให้มาตามสนับมาสักบอลโลกลีสมิธแถมตั้งแต่ยี่เตียท่าโลกคอนเซนบ้านพอดองเอากระเอากระปีดองรุ่ยท้ายเอาไก่ปัตตาเกิดเยี่ยท่าโลกคอนเซนอัดดังบ่อัดดังมีนอกาสนะบ้านพอดอลอ้อยนี่จำนวนมือเด็กชมชลบ่อัดดังมีในถ้ามันได้มีนอกาสพอดอลอ้อยดิแต่ก็ถ้าพอดอลพีดองหายไกลครัวแต่เกิดมันไกลจำนวนนี้เกิดยีมือที่แทนโลกคอนเซนได้ดังกับเธอไอตีให้โลกคอนเซนเกิดยีได้ท้ามันได้ดังโลกลีสมิธเธอไอตีจำนวนกลางเด็กชมบ้านมีการงื้อชาวนาสเตอร์ใบคุกมาเลยสมรู้สู่ถาตาเรื่องแต่อันนี้มียางไม่ได้ตาโลกคอนเซนกับปงแต่ปลาโลกลีสมิธอ้อยตัวตัวเผาตุ๊กจำนวนกอดดับใบกอดนั้นรุ่ยพัดปีกรามกาสอกเพิ่มหรือก็เก็บสังกัดปีอันตรายจีดถ้ากดจิตจวนเบาประให้หนึ่งปัจจัยบริษัทมาขนไอหรือมุยานาบัตรขยมบัตรจังไอโลกมีนประสาทตรังนั่งบันเจาะเตะโต้ตัวนั่งสำรวจระบบขยมบัตรนี่ใจจูตระวังปุ่นไปแม่ดาสนับบันติกบันเตียนส่งปรุงเจิญบัตรออกก้นโลกปีนาทีบัตรจังไอโลกปีนาทีได้บัตรบ่าขยมอันยมฝันใหญ่ใหญ่คล้ายๆบัตรใบบุญนาทีไอคล้ายปีนาทีอันนี้ยมខ្ញុំរៀបរាប់ឲ្យយល់បាទសបអរគុណបាទមកអីទេបាទខ្ញុំថាលក្ខោនរបស់លោកហ៊ុនសែនខ្ញុំគិតទីដែរតែបងគិតទីដូចគ្នាខ្ញុំថាគេបើអ្នកណាគេដឹកដែរបើអ្នកណាគេដឹកដែរហើយយើងដឹងហើយលក្ខោននេះគឺថាបិទតែភ្នែកតែគូតនៅកណ្ដាលវាណាពាក្យដែលលោកហ៊ុនសែនយកមកដាក់នៅក្នុងអ៊ីនធឺណិតដំបូងនៅក្នុង Facebook ដំបូងគាត់ថាលោកនេះសមេតមានតាំងពីឆ្នាំ2020ទៅបោកអ្នកណាអស់30លានដុល្លារណាហើយលោកនេះសមេតបាននិយាយដដែលថាគាត់ចេញចូលផ្ទះលោកហ៊ុនសែនដូចចេញចូលផ្ទះគាត់អញ្ចឹងហើយគាត់ស៊ីលុយបោះអាម៉ារឿងលីសមេតអ្នកណាគេដឹងថាគេគាត់ធ្វើការហ៊ុនសែនដែរគាត់បានធ្វើការហ៊ុនសែនទៅហើយមិនមែនរឿងថ្មីទេបងប្អូនថាលោកហ៊ុនសែនអ្នកដែលទីប្រឹក្សារបស់លោកហ៊ុនសែនយកឈ្មោះលោកហ៊ុនសែនយកមកប្រើឬមួយយកឈ្មោះហ៊ុនម៉ាណែតយកមកប្រើក្រុមហ៊ុនលេងចំណាយកក្រុមហ៊ុនយកហ៊ុនម៉ាណែតមកប្រើហើយហ៊ុនម៉ាណែតបានចេញទៅជួយអបអសាទរនៅគេ support ម្ដងហើយគេមិនដឹងថាពេលហ្នឹងគេដឹងថាគេយកយើងមកប្រើហើយគេចង់ដាក់យើងទៅឯកន្លែងគេក្រុមហ៊ុនមួយគេអ្នកនយោបាយគេមិនដែរទៅក្រុមហ៊ុនណាដើម្បីឲ្យនៅ support ទេគេទៅកន្លែងហ្នឹងគេកន្លែងគេជាវាហើយយើងមិនដឹងហើយម្ល៉េះនិយាយនឹងដូចនិយាយដូចខ្ញុំនិយាយលខោនលក្ខភ្នែកហើយក្តឹកនៅកណ្ដាលវាលលោកហ៊ុនសែនដឹងទៅអស់បើមិនដឹងឆ្នាំទេហេតុដូចមកគាត់យករឿងនិយាយពីឆ្នាំ2020ទៅដល់ណាគឺថាបោកណាបោកណីម្ល៉េះរឿងនេះខ្ញុំថាដូចរឿងគាត់យកចាក់រលកគេថាឲ្យគេទទួលខុសតែគេមិនខុសឲ្យគេទទួលខុសដើម្បីលៀងខ្លួនគាត់ណាលៀងខ្លួនគាត់ចាប់បងប្អូនគេចាប់ម៉ែឪគេយកធ្វើចំណាក់ខ្លាំងឲ្យគេទៅសារភាពខុសដល់ហើយថាស្មានតែគេជឿថាខ្ញុំថាមានប្រមាណអ្នកដែលជឿហ៊ុនសែនខ្ញុំថាបើអ្នកដែលជឿហ៊ុនសែនអ្នកដែលជឿថាអ្នកដែលចូលទៅសុំទោសហ៊ុនសែនដោយសារតែគេចាប់បងប្អូនគាត់ធ្វើចំណាក់ខ្លាំងខ្ញុំថាគ្មានអ្នកណាជឿខ្ញុំគ្មានអ្នកណាជឿលើកតែអ្នកនោះភ្លឺបំផុតអត់ដឹងអីម្ល៉េះហើយលខោហ៊ុនសែននេះខ្ញុំថាទោះជាអ្នកណាមិនដឹងក៏គេដឹងដែរគេដឹងដែរបាទលក្ខតែភ្នែកបាត់តែភ្នែកគេថាគូតនៅកណ្ដាលវាលបាទសូមអរគុណ
บาดสมกุลในโลกเราเหมือนเต้แต่ปีนาทีกันละอัดไอเดอัดปัญหาเพอร์เฟกต์ทุกใบยาโลกเยอะดับบุญนาทีกับไอได้ปัญญาได้สารเราไปเรียนแล้วชมบาดสมกุลตัวนาทีที่ชุนนโลกรีเกียโดยคะแนนพองได้โลกรีเกียสมนุนนั่งชมเชื่อแต่ลูกสาบานในจังชมบาดจอกนักตุสนะบาดจอกนักตีตุสนะในการโยกระบาดโลกตัวเรื่องแฮตต์ต่างอ้อนุตาวิญญาณวิ่งให้ชมบาดจอกบานจำไรระบาดโลกแต่โดยคะแนนหนึ่งโลกวันนั้นรีมวยกับเขาคะแนนยานาบาดสมเจดีนวิ่งชาละคาวเวียกิจการเป็นพนักงานปัตตาจองเป็นจอบเต้าวิอันมีได้บางพนักงานเลยโลกคนรันทายจังคือมันคือไอพีเอฟอาร์เต้เพื่ออันนี้ระบายบอกประระบอกเกตีเกปราเอาสมาโต้โลกลีสเมดฮะเป็นกิจการกิจังกิจการเป็นชีตัวใดตัวนั้นยังมันจองเปรียบกับทัชกายนี่ปัญหาไปดูจีนพูดโลกคนสายนี่เมื่อตะกวดโดยเชียสนอมวยสำหรับบัมรากรนะเป็นนาเดกีจองบานเอาตัวคำสัตว์นามุ้ยก็ตัวข้าใหม่แล้วที่เราคำบานโยมาดอนแล้วเอาไอ้กี้ยังตัวต่อไปโยมบานไปย้อยเนี่ยบานไปย้อยนะบานไปย้อยคือตะโกนหุ่นนึงตำรองบ้าๆจองเลิกชั่วหุ่นใส่หน้าได้แล้วไงโดยไอ้กติยูไอ้ชั่วเกิดลือดันตื้อการคลังแทนเที่ยวไปด้วยก็จองบานอ่ะชั่วหล่อเกราะนั่นก็จองบานลือได้จังแบบมันดูเขาจังรวมเลยแล้วก็มันจังบ้านแต่แล้วลูกเอาไอ้ก็ได้แต่ซาแต่ลูกเยอะนักเท่าไหร่ชิมไอ้กับเพียบแม่ลูกนี่สิบเม็ดจะสิบดอกแล้วก็เต็มแบบเป็นนาเดลขวดนึงมีนชั่วโมงการแต่เพราะไอ้คลังมันเต็มเต๋อไอ้ซาแต่โยชั่วโมงก็มันได้เท่าฮุนแซนก็เท่าได้โจนะได้โจแซนได้โจแซนนะลีสเวทเท่าจังได้โจแซนแข่งจังจังเต๋อบอลจุดเปียเกย์รอบเลียนลาเต๋ออ่าเอาตัวน้องออกตัวเกมตีเกมเป็นตีปีจะวายนั่งไงนะเกมตีปีลีสเมตตรงไหนบ้านไอ้จังลีได้ไปเกมตัวพดังไงนอกล้วนในตรงไอ้ไอ้มาดังเต้เว้ยตัวตีลีสเมตเตอร์เออลีสเมตไอ้ทำไมคลาไม่เห็นลีสเมตเห็นสารพิบตรองตรองเนอะบ้านเราแต่ปราบลีสเมตไหนตัวเชงปีก็ไล่หนึ่งประมาณอาทิตย์เซนเตอร์นะเรื่องไอ้เบอร์ฮุนเซนจังเบอร์ก็จองจับนู้นมันจับดักกุบเพียมเต้อบ่าดาวไอ้เนื้อปีใบบุญอัดเต็มจังยังดังตาเนื้อสระขมายังมือตัวเมื่อนึกเห็นเนื้อมาเลเซียตามมาจับดอลินังทีเด้อจองจับชลองแล้วมันเรื่องไหนลูกจองจะแก้กันเลยมามัดมาไงซะมาจับดักกุบบัดอัดจนกัดสิไรก็แก้ได้ไงจะไหวนี่คือจำนวนมือได้บอกโอนเกี่ยวกับตัวปีจานาเต้อนะยังเหม็นเจตติเตียนให้เหมือนมีการเกิดกูทลังทลายวิพีตรงเต้ให้ยังเมื่อเคยท่าดาเปลกลายปีไอลีสเมนังกิจครูนมันติมาอุกยำการโรคตกลงแอมการโรคไอเซนติดยังเต้าในเราทั้งหมดไอเกียนได้เท่าบ่าสเปียกรุบแบบยังให้จังเต้าก็ไอสารพิบุยหายนะถ้าไอมีกบหอยเต้ไอเต้ในตัวพ่อต้องอ่อนตั้งเต้าเราโจมมาไปวันจะจับโยมาด่ากุ๊กกุ๊กยายพี่ตัวเตี้ยหรออันนั้นเป็นเรื่องใบล็อกใบล็อกคู่ตัวกระดาษเวียร์ไอ้ใบยิบดังทายโยตัดด่ากุ๊กนึกออกอยู่ตีประมาณนึงเอาใจมาให้ดับเป็นนี้ดับใบโยตัวปราบเชียร์ปวดรอดท่าแน่มันเนี่ยนั่งรีสเมนนึกขมิ้นเลยเต้นนะเอาเราเอารุ่ยครูนั่งด่าโซด่าโซรุ่ยให้ไหนโยเลยประมาณในรีสเมนโยจะเปียประมาณนึกรีสเมนมีสมรรถภาพซองวิ่งเต้เอาให้เลยนึงโดยเรื่องเล่นจะน่าโดยเรื่องเล่นบัตรายไปบนไปบนมอยช่างรุ่นน่ากระดอยแต่เขาแต่ชายเชียช่วยดอลมาจ้าแต่เอาบานทมทดแบบนั้นคือเก๋หนึ่งชิบาชีโรมาโชบายดอสไลให้จังบองโอนยมเนี่ยปราปีอ๋อสั่งจังปัตยานี่มีจือตีหอเต้นะเหมือนท่าเมนูนั่งจิตสัตย์ยังได้ปนเปรียบเทียบแบบนั่งบุปผลเลขาเรื่องเป็ดขนมชีวิตเวตายแต่เมียนมาจ้าพระชกายจังไห้ป่าเดี๋ยวยังจำชกายเอาประเด็นสัตย์เนาะป่าคำสายคำได้คำไอ้จังโลกทรวงจำได้ที่เด่นโลกทรวงได้ที่โลกดีเกียร์เยอะด้วยดังคลางหน้าหรือชกายจำโอ้ยมเอาพวกยมจะโดนจิตตาพยมกดนู้สระสายป่าโลกไปจังโลกไปชนบ้านชกายก็ห้อมชกสมัยขมายกับหอมชกายมวยนั่งคือบ้านระบอบโดยขมายกับหอมโดยเมนูยังธรรมดาเช่นคือชีบ่าปากายนะโดยฉะนั้นขยมจองเปรียบเทียบท่านี่จิวตีหอมมวยแต่ขยมเหมือนได้ปลาพังไงนี่ยังปลาชราติลงตึมรถก็สปรายได้บุญยังปลาคานจูเพียยูยังยังปลาเพียซาได้บอกว่าอุกกาอายุตุปิจานาบ้านนี่ให้ชีเลขคณะ
จึงเจมเจ้าระบบตะโกนหุ่นมะเจ้าลุยชีดกันโอขนมนึงเจ้าสำหรับชีดกันโอขนมนึงเจ้าสำหรับลุยไปชีบรถกันโอขนมตะโกนหุ่นนึงได้จึงบานเชียโลกุเทียนซอมนังซีเอาชิมูธาระบบนังเชียระบบเจ้าร้าเถื่อปตัยคอมพลีทอะว่ายมรุ่งเลิกบอกเป็นที่ไรเนี่ยคลายลุพลีไอ้จังโยกอโลเตอโลโยอาลับเตอาลับโยอาควันเตอาควานต้องอ่านนึกน้องนึกต้องอ่านวิสัยตรังท่ามียังส่งไว้แต่ประเทศมายังมุ้ยประกอบโดยนิติรัฐมีรถรถทมิงจำเจ้าไปแต่ตัวตัววิ่งตะโกนี่อ่ะเคราะห์เชียงประเทศกุมารีไปการเทียบไปปลุกไอ้คือยังดังไงเราวันเรียนเลิกไปดามตีเมาคือถ้ากุมารีเกมิ้นกรอบคันเกย์จำเจ้าคนไทยยังเมื่ออ่อนเชียงประเทศเซิงจิตราอันได้เต่าแต่โยกโกลุ่นไอหมอสนองหมอซอยหมอกันกับไอเหมือนเตรียมแต่ครูไอเนี่ยตอนเนี้ยเราคงกระนาบพิจิตรต้องอ๋อยังสำหรับผมเป็นบองโอนเต่าแต่เราชาวรวมพี่เราชาวที่ประตูไอจังไรดอลประชิดดอลประชิดยืนบ่าสมบัติคนนั้นลงที่เกียร์เราได้สาดตีประจับหายเชียงบาสมบัติเชียร์ไส้พี่บองปูไปเม็ดสลับพองบักกระพงจุ่ยจัดดัดอารามชิมวยประสาทระบบลงที่เกียร์บัดสลับเราคนได้ไงสายเท่ากับมันออกเปียได้ให้ลูกวันนั้นก็โดยคะแนนได้ลูกประกายเลิกกับตีคอคลังคลังนะแต่โกนี่อ่อนเชียงสัตว์ไอ้เจนน้อยเตี้ยได้เขียนมันอายเยตามโลกก็ปันใจเขียนกระทาตัวใบเขียนมันเยตามกับโลกโยบินในดังใดจังมันหนึ่งประจับในเชียงบาสนั่งสมประบองปูทำบองปูขมายประสายรวมเกียร์บาสลับหายโยทำเมียนไปย่อยมีประโยชน์มีประโยชน์ดาวเชียร์ดาวสังคมระบบเยอะใครบอกโอนโยธาทำเต้าฉบับรอหล่อหนังไอสลับบ้านส่งไปตาช่วยใจตรงเลยบาดช่วยใจตรงเลยใช้ชุดระบบโอนเปรียบแต่สลับแต่ติดพ้องมันต่อให้นิชิคังบาร์ตระจังอันเปียวนี่ก็โดยส่งไอส่งจัดบอกโอนบ้ามันบานช่วยเพื่อไอ้บานช่วยใจตรงเลยแต่ไอเพื่อแต่บานให้บางอย่างที่บอกโอนโยคือถ้ามันมีประโยชน์มันมีจำแนกไอ้ดาวเชียร์ดาวสังคมเลยที่นั่นจะซึ่งระบบโอนตีให้บอกโอนจังเจจังประมาณผู้ยืมตังไปเนี่ยยืมอันเมกาจับรามเตกาเชประมาณไอ้ทางอ้อนุปิชพวกเยอะเยอะดังฉบับแต่พวกเยอะกับพวกถวยไอ้ฉบับดังฉบับแต่โลกตั้งปีก็มาเข้าปีเข้มได้ปัตย์ใต้เอาไว้แต่ยังเชบันติบันทุยปราปีอัศรุหรือกับปราปีทวนเรือสารติดตัวนึงโลกตั้งปีปราก็ได้เข้มปราก็ได้พวกเยอะดำไปแต่เปี้ยนโยบายเปี้ยนนโยบายโครงการบำร้าการ